กราบนอบน้อมยังคุณพระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาบารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็แสดงความนับถือลุงหนาน แสดงความนับถือป้อน้อยหนุ่มผาจ้อตวย ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสารธรรมยามแลง มาปะกับคณะศรัทธาญาติโยมเหมือนเช่นเกย ต๋ามปกตินั้น วันพุธพฤหัสศุกร์ ก็จะเป๋นรายก๋านของท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม แต่ว่าวันนี้เปิ้นติดศาสนกิจ บ่สามารถตี้จะมาดำเนินรายก๋านได้ อาตมาภาพเกล้ากับผม สามเณรรัก ปัญโญนันท์ ก็เลยมาฮับหน้าตี้ฮับผิดชอบดำเนินรายก๋าน มาตกมาแตนอี้เต๊อะเนาะ ว่าอั้น วันนี้ก็ได้มีโอกาสมาแตน ถ้าวันว่างเมื่อใด อาตมาก็จะได้มาอู้มาจ๋าศรัทธาญาติโยม มันก็แล้วแต่ว่าช่วงว่างเนาะ ช่วงใดตี้เป๋นช่วงว่าง ก็จะได้มาตกมาแตน มาอู้มาจ๋า คณะศรัทธาญาติโยมสาธุชนเฮา มาปะกั๋นในวันนี้ เป๋นวันศุกร์ตี้ 21 เออ บ่ใจ้ เป๋นวันศุกร์ตี้ 11 มีนาคม พุทธศักราช 2565 เดือน 6 เหนือ เดือน 4 ใต้ ออกมานี่ 9 ค่ำ พร่ำว่าเป๋นวันศุกร์ ฮะ ขอสุมาเน่อ วันนี้เป๋นวันตี้ 11 ไป 21 ตี้ไหน ศรัทธาญาติโยม มันปากไปโวยเหลือ เออ ปากโวยเหลือใจ๋ ปากโวยเหลือความกึ๊ดเนี่ย ศรัทธาญาติโยมเนาะ เออ ยกหื้อเหียคนเนาะ มันเถิงอั้นละ มันเถิงผิดพลาดหน้อยเดียว ก่อนอื่นก็ขอขอบคุณ สถานีตี้เปิ้นเอื้อเฟื้อ ตี้เปิ้นฮับลิงก์สัญญาณสู่คลื่นวิทยุของศรัทธาญาติโยม ก่อนอื่นนั้นก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมของท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมของหลวงป้อ ท่านพระครูสุจิตตานุรักษ์ ท่านอาจ๋ารย์เจริญ โชติธัมโม แล้วก็หลวงพี่โจ้ แล้วก็สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปีวรมานิต แล้วก็ต้านอาจ๋ารย์ชวลิต ชัยวังโส สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม 106.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ต้านปลัดอุทัยทั้งสองต้าน สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยป้ออุดมแม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุบ้านแป้นเรดิโอ แล้วก็หลายสถานีตี้เปิ้นลิงก์สัญญาณไป ก็ขออนุโมทนาขอบคุณครูบาอาจ๋ารย์ตี้เปิ้นเป๋นหัวหน้าสถานี เจ้าหน้าตี้ทุกฝ่ายตี้เอื้อเฟื้อเวลา หื้อกับตางอาตมาภาพได้มาอู้มาจ๋าในวันนี้ ลางพ่องก็นั่งฝานบ่ม่วงเนาะ บางพ่องก็นั่งฝานบ่ม่วง บางพ่องก็นั่งต๋ำน้ำพริกอ้อล้อเนาะ พ่องก็ฝาน พ่องก็ต๋ำน้ำพริกอ้อล้อ พ่องก็ซอยบ่าผาง พ่องก็ซอยบ่าหลอดเนาะ นั่งกิ๋นส้มไปตวย ฟังไปตวย พ่องก็ฮ้อนโบ๊ะบ่าเต้า หน้านี้มันเป๋นหน้าเปิงลอ ใก้ปี๋ใหม่ ศรัทธาญาติโยม มันใก้ปี๋ใหม่แล้วก็ พ่องเปิ้นก็ โอ้ กิ๋นบ่าเต้าไปตวย มันเย็นๆ หน่อย ซะพ่องเปิ้นก็นั่งแป๋งข้าวแคบ แป๋งข้าวแต๋น เปื้อว่ากะเกียมเอาไว้มาทอดมาจืนกั๋นในปี๋ใหม่ตี้จะมาเถิงแหมบ่าเต้าใดนี้ วันนี้วันตี้ 11 ก็เหลือเวลาแถมเต้าใด เหลือเวลาแถมเดือนนึ่ง แถมเดือนนึ่งก็จะเถิงเทศกาลปี๋ใหม่เมือง หรือว่าเทศกาลสงกรานต์ ตี้จะเข้ามาเถิงนี้นะ หน้านี้ ยามนี้มันเป๋นหน้าส้ม เป๋นยามส้ม ข้าวนี่กิ๋นบ่ลำนะ ศรัทธาญาติโยม หน้านี้นะ ข้าวจะกิ๋นบ่ลำ แต่กิ๋นน้ำนี่เหมือนเปิ้นหล่อต่อ ถ้าเถิงหน้านี้มานี่ข้าวบ่เต้าใด น้ำนี่กิ๋นไปเต๊อะ บ่ฮู้ว่ามันมีตี้ไหน เออ จะว่ากั๊ดกิ๋นน้ำนี่นะ หน้าบ่าเดี่ยวนี่นะ เฮากิ๋นน้ำบ่ฮู้จักปอ เอาหม้อขวดนี่กั๋วเขาลู่กิ๋นนี่ หม้อขวดนี่นะ ไปไหนนี่ กั๋วเขาถาม ขอกิ๋นน้ำหน่อย มันบ่อิ่ม มันบ่อิ่ม กั๋วเขามาถามลู่กิ๋น ปะโธ่ ประเดี๋ยวนี้มันลู่ ประเดี๋ยวนี้มันตึงลู่บ่ได้แล้วครับ มันอยากเฉพาะอะหยัง โควิดเนาะ เดี๋ยวนี้ต้องของใผของมัน อันแต่ก่อนนี่เอาน้ำไป เฮาไปแพะไปโต้งหม้อแกลลอนนี่นะ เฮากั๋วเขาถาม ปะโธ่ ขอกิ๋นน้ำหน่อยนะ ก๊ะ ใจ๋อ่อน เขามาลู่กิ๋น มันบ่อิ่ม เออ อย่างบ่าเดี่ยวนี่ก็ดีไปอย่างนะ อาตมาว่านะเนาะ บ่าเดี่ยวนี่นะ บ่ต้องลู่กั๋นกิ๋น น้ำใผน้ำมัน ป๊กใผขวดใผขวดมัน เออ เฮามันกิ๋นน้ำบ่อิ่มนะ ศรัทธาญาติโยม บ่ฮู้ว่ามันไปมีตี้ไหน ข้าวบ่เต้าใด คนโบราณ คนเฒ่าคนแก่โบราณเปิ้นว่ามันเป๋นหน้าส้ม มันเป๋นหน้าส้ม บ่าเดี่ยวนี้ส้มออกนัก บ่าผางวะ บ่าหลอดวะ บ่าเดี่ยวนี้นะ บ่าม่วง มันตึงกู้กับเปิ้นแต๊ๆ อะ หน้าฮ้อนนี่ บ่าเดี่ยวนี้มันเป๋นยามของเปิ้นแต๊ๆ อ่ะ อู้เถิงเรื่องส้ม หน้านี้นะ มันกิ๋นน้ำลำ แต่กิ๋นข้าวบ่ลำ ถ้าเฮา ถ้าเข้าเถิงหน้านี้มาเนี่ย มันจะเป๋นเหียกำก่อน ปุ้น แล้วปี๋มงปี๋ใหม่ปุ้น พอแล้วปี๋มงปี๋ใหม่แล้วเนี่ย นายพ่อ นายผู้ก็ทราบเนาะ มันจะ ในช่วงปี๋ใหม่ มันจะเป๋นขี้จ้อนไปอะกำนึ่ง กิ๋นอย่างบ่ค่อยลำ ยิ่งหลังปี๋ใหม่ไปซ้ำฮ้าย หลังปี๋ใหม่มันกิ๋นข้าวแคบข้าวแต๋นเนาะ เจ็บลิ้น เออ จะกิ๋นข้าวบ่ลำไปแถมระยะนึ่ง ถ้าเป๋นบ่าเดี่ยวใค่ว่าเนาะ โควิดเล่นมาก่านั้น อี้นะ แต่มันบ่ใจ้นะ มันตึงกิ๋น อยากกิ๋นข้าวบ่ลำ น้ำตะอั้นนะ หน้าฮ้อนเนี่ย ไปเถิงหลังปี๋ใหม่ปุ้น เจ้นได้ฝนเดือนแปดบ่มาปุ้น เอาฝนเดือนแปดมากิ๋นน้ำน้อยก็อิ่มละ เออ มันก็แปลกนะ ศรัทธาญาติโยมว่าแปลกก่อ มันจะเป๋นอย่างอี้ลูก แถมบ่กี่วันก็จะเถิงเทศกาลปี๋ใหม่ จะใก้เข้ามาแล้วนะ ไม่เพียงบอกคือพระหลวงงานหลวงมันเป็นคู่หลวงศักดิ์คือของกรรม บ่เมินบ่นานเนี่ย จะเป๋นเทศกาล หลวงไปเปิดแห่งใหม่ ปี๋ใหม่จะใก้เข้ามาแล้ว ในเมื่อปี๋ใหม่จะเข้ามาเถิง จะรีดฮีตฮอยประเพณีปี๋ใหม่ ครับ โอ้ โอ้ ก็หน่วยนั่นแหละ ในปี๋ใหม่เนี่ย ตี้จะใก้เข้ามาเถิงนี่นะ มันมา ต๋ามจารีตฮีตฮอยของโบราณ ครับ ครับ ปี๋ใหม่แต่ก่อนนี่มันม่วนกั๋น อย่างตี้อาตมาว่ากู้ปี๋อะ ปี๋ใหม่สมัยแต่ก่อนนี่ม่วน ถ้าอู้เถิงเนี่ย ย้อนยุคไปสัก 30 ปี๋ โอ้ 30 กว่านะ 30 กว่าปี๋เนี่ย ปี๋ใหม่ม่วน ถ้าใก้ปี๋ใหม่ เข้าเดือนเมษาไปแล้วนี่ เอาไปไหนบ่ค่อยได้ละเน่อ ไปไหนบ่ค่อยได้ละ เขาหดน้ำ เขาหดน้ำ ปะโธ่ สะพ่องบ่ได้เนี่ยเต๋มแก่ เอาน้ำหะกระจกบึ้งรถยนต์นะ ถ้ารถเครื่องก็ปุ้นน่ะ ปิ๋ว สมัยก่อนนี่ โอ้ อาตมาเป๋น จะว่าในสมัยนั้นนะ ย้อนยุคไปสัก 40 กว่าปี๋ ครับ ย้อนยุคไปประมาณสัก 40 ครับ 40 กว่าปี๋ ประมาณนั้นน่ะ สมัยนั้นอาตมาอายุประมาณ 13 14 ถ้าจะมาตางสายตะหลี่นี่ ตั้งแต่บ้านเวียง บ้านเวียงหนองล่องเข้าเขต บ้านเวียงหนองล่องเหล่าเมียว อะหยังนี่นะ สมัยก่อน มาตางนี้นี่เปี๊ยะอย่างเดียวอะ ถ้าในช่วงเทศกาลปี๋ใหม่นี่เปี๊ยะ บ้านเวียงนี่ เขาเล่นเอาสูบน้ำนี่นะ เครื่องสูบน้ำนี่ เล่นเอาสูบบิ๊กหน้าใหญ่ๆ นั่นน่ะ ไว้สูบน้ำบ่อจากในบ้านเขา ใส่ไส้ส่งมา นะ แต่ก่อนนะ เปียะอย่างเดียว มาเถิงเหล่าเมียวอะหยังเนี่ย ถ้าเถิงวันปี๋ใหม่แต๊ๆ ก็เปียะอย่างเดียว เตื้อเฮาจะไปตานขันข้าวคนเฒ่าคนแก่เนาะ เฮาจะไปดำหัวคนเฒ่าคนแก่ มีอะ ข้าวแคบเปียะหมด ข้าวแคบกาข้าวแต๋นกาเปียะหมดซะได้ โอ้ ก่อนนั้นนาเปียะกั๋น แต่ย้อนยุคมาหันสัก 10 กว่าปี๋ อะหยังใดอะ บ่มีสีบ่มีแสงเนี่ย แล้วปี๋ใหม่ อ๋อ ไอ้ แต่ก่อน เฮาถามเขาบ่าเดี่ยว ละอ่อนมันฮ้อน มันบ่เล่น มันบ่ใจ้อะ แต่ก่อนนี่ฮ้อนเหลือนี่ก่อน แดดฮ้อนนี่หน้าขมอมแขมแมมเหีย เล่นน้ำวันค่ำ ตี้ไหนเปิ้นบ่หด ไปต๋าเปิ้น น้ำแห้ง กะเดียวเขาตึงมาแล้วลอ เฮาไปจุเขาง่ายกำเดียว น้ำแห้ง เออ สมัยเฮาเป๋นละอ่อนนะ เปียะ เปียะอย่างเดียว มันม่วนเล่นน้ำแต่ก่อน เมื่อคืนบ่ได้ก็บ่ได้หลับได้นอน ก็เมื่อคืนก็ต่อยป้องป้องแป้งแป้งมากั๋น หนาวก็หนาว เออ มัดกั๋นติดเสาแหล่งหมากา มัดกั๋นติดเก๊าเป๊ากา มัดกั๋นติดเก๊าหมากกา บางคนก็เล่นพิเรนทร์ หักมดส้มเข้าฟาด หักมดส้มเข้าฟาด ศรัทธาญาติโยม หนาวบ่เป๋นหนาว คือก้าน้ำมันก็หนาวอยู่แล้ว หักมดส้มเข้าฟาด มดส้มมันเจ็บอย่า เออ มันเจ็บอย่า มันไล่ขบตังนั้นตังนั้นนะ เจ็บก็เจ็บ ศรัทธา โอ้ ก่อนเล่นน้ำกั๋นนี่เล่นกั๋น เล่นแต๊เล่นว่านะ สมัยอาตมาเขาเป๋นละอ่อนเนี่ย ก็เปิ้นแป๋งข้าวแคบตี้ไหน เปิ้นแป๋งข้าวแคบตี้ไหน แผ่นลุเปิ้นบ่เอาลูก แผ่นลุนะ เปิ้นกำแผ่นนั้นลุ เปิ้นเอาตำ เปิ้นว่าอะหยังก็ เอาหื้อผีก้อนเส้าเต๋าไฟ เฮาเขาเนี่ยนะ ก้อนเส้าเต๋าไฟ ผีหัวดำเนี่ย เอาไปหิง เอาไปหิงปัด กะเดียวมาหอมแล้ว อุ๊ย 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 แผ่นนี้กะละว่าลุ หันก่า กะเดียวดุ้นหลัวมาละ วุ่นวั่น วุ่นวั่น ละอ่อนห้าปันต๋าย ปากบ่ดี สูเขานี่นะ เออ สูเขานี่มันปากปี่จอบ่ะ สูเขานี่มันปากปี่จอบ่ะ กะเดียว อุ๊ย อุ๊ย แผ่นนี้ไถ่ลุแต๊ กะเดียวดุ้นหลัวมาละ แล้วอะหยังแผ่นดีๆ เปิ้นยังบ่เอาปู๋จาผีก้อนเส้าเต๋าไฟ อะหยังเปิ้นเอาแผ่นลุ อาตมาบ่ฮู้ อันนี้นะ อาตมาก็ยังงืดมาจ๋นเถิงปัจจุบันเนี่ย ตี้เปิ้นแป๋งข้าวแคบข้าวแต๋นเนี่ย แผ่นลุเปิ้นบ่เอาลูก แผ่นลุเปิ้นบ่เอา เปิ้นหื้อผีก้อนเส้าเต๋าไฟ ก็ไอ้หมู่ละอ่อนแต่ก่อนมันก้านย่า เปิ้นเอาตำก็หาไปหวด เปิ้นเอาตำก็หาไปหวด เอาไปหิงนะ เอาไปหิง เอาไปแอนไฟนี่ ฮะ มันลำนะ ข้าวแคบเนี่ย ศรัทธาญาติโยม ข้าวแคบนี่เฮาเอาหิงเนี่ย อาตมาว่าลำเหลือเปิ้นทอดก่อน เปิ้นจืนเนี่ย เปิ้นจืนนี่อาตมาบ่ค่อยชอบเต้าใด ตั้งเป๋นละอ่อนมาละ ถ้าเปิ้นจืนข้าวแคบเนี่ยอาตมาบ่ค่อยกิ๋น ถ้าเปิ้นหิงนี่มัน เปิ้นหิง เปิ้นแอนไฟนี่มันลำลูก บางคนก็ว่า ข้าวแคบหิงบ่ลำ ก๋านจืน เออ มันก็มักใผมักมัน ถ้าข้าวแคบหิงนี่มันต้องหักกับน้ำพริกต๋าแดง เออ หักกับน้ำพริกต๋าแดงมันลำ จิกำก็ควาบกำ จิกำก็ควาบกำ มันลำ พ่องก็ว่า เอ้า ข้าวแคบจืนก่ะ เออ ข้าวแคบจืนนี่บ่ลำ เต้ากับน้ำพริกต๋าแดงนะ หมูมันของอี้ เปิ้นมักอย่างอั้น โอ้ แต่ก่อนม่วนนะ ศรัทธาญาติโยม ม่วนปี๋ใหม่แต่ก่อน อาตมากึ๊ดเถิง ใค่หื้อมันปิ๊กมาอย่างเก่าอย่างหลัง ปี๋ใหม่ หอมดอกเนาะ หอมดอกบาลิ หอมดอกเกตวา เมื่อคืนมา โอ้ ลมสอยสอยๆ ใก้ปี๋ใหม่ ไปเอี่ยวสาวขายครัว ไปเอี่ยวสาวขายครัว ก๋ายตี้สาวขายครัวก็ขว้างกระป๋องกา เล่นก๋านละเล่นปื๊นบ้านของเปิ้น เปิ้นมีของเปิ้นลอ บ่าเดี่ยวนี้น่าใจ๋หาย บ่าเดี่ยวนี้บ่มีวันนั้นแถมแล้ว ดอกซอมพอ ดอกซอมพอหรือว่าดอกหางนกยูงเนี่ย มันออกมันบานมากอมปี๋ใหม่ลอ ม่วน ฝ่ายป้อจาย ฝ่ายป้อบ้าน แป๋งน้ำขาวไว้ เอาไว้กิ๋นยามปี๋ใหม่ อย่า ฝ่ายแม่บ้านก็เกียมข้าวต้มขนม เกียมไอ้บ่าป๊าวบ่าลาน จะมาห่อข้าวต้มขนม โอ้ กึ๊ดไปกึ๊ดมาแล้วกั๊ดอกนะ ศรัทธาญาติโยม มันบ่มีอย่าง มันบ่มีอย่างเก่าอะ โอ้ ห่อนึ่ง ห่อนึ่ง ห่อใดห่อใหญ่ เออ บ่เข้าวัด ห่อนึ่งห่อน้อยบ่เข้าวัด ห่อนึ่งหลวงไว้ขี้ด้อยเอี่ย ห่อนึ่งน้อยไว้กิ๋นไว้ตาน ห่อนึ่งหลวงเอาไม้กะลัดหมายไว้ เออ กั๋วแม่เอาไปวัด เออ มันมีอะลอ เอ๊ะ ก็บางเตื้อก็ผมเข้าไปกุ้มบาตรก็ได้ลอ เนี่ย พระน้อยบางทีอาจจะว่าผมเข้าไปกุ้มบาตรก็ได้ลอ เติบเปิบ ห่อนึ่งป๋า เออ ห่อนึ่งป๋า มันจะห่อนึ่งจีน อันเติบเปิบนั่นนะ ห่อนึ่งป๋า เออ แต่ก่อนนี้ม่วน ม่วน ม่วนแต๊ๆ อะ ปี๋ใหม่ เปิ้นขายครัวขายหยัง เอาสะล้อเหีย สีสะล้อหยอกสาว สาว สาวอะ เปิ้นจ้างสีนะ อันนี้ต้องแป๋ความเข้าใจ๋ อธิบายหื้อเผื่อว่าเปิ้นตังใต้เนาะ เผื่อตังลูกตังกรุงเทพฯ กรุงไทย หรือว่าเปิ้นเปิด อะไรเป๋นสะล้อ ฮะ สะล้อก็คือซอ ซออี้ ซออี้ หรือว่าซอด้วง ซออี้ นั่นนะ ซออี้นั่นนะ บ้านเฮาฮ้องว่าสะล้อ เปิ้นสีสะล้อหยอกสาว เออ เปิ้นสีสะล้อหยอกสาว สาว งามแต๊ เนี่ย กิ๋นข้าวกับหยังสาว เปิ้นสีนะ สีสะล้อเอามาเป๋นกำอู้นะ ม่วน ศรัทธาญาติโยม ม่วน เปิ้นสีสะล้อหยอกสาว ดีดซึงไปตวยเหีย ใผมีซึงก็เอาซึงไปดีด ใผมีสะล้อก็สีสะล้อ ใผมีขุยก็เป่าขุย เมินมาหน่อยก็มีหัวลี หัวลีลม หรือว่าเมาส์โอร์แกนนะ เปิ้นฮ้องว่าเมาส์โอร์แกนนี่เนาะ ตี้เปิ้นเป่าไปเป่ามานะ ม่วนนะ เออ ม่วนนะ ปี๋ใหม่ ห่อข้าวต้มขนมกั๋น หดน้ำไปตวย เจ้ามันมีหั้น ปดหม้อขนมลง เฮาก็เปิด เจๆ ว่าขนมเปิ้นบ่สุก ก็มันไปสุก สุกบ่สุกบ่ฮู้มันนะ ฮ้องโลด จะหดน้ำเจ้ามันปู้น มันมีหั้นก็ปดขนมมันลง ก็เปิดอะกะ อยู่อย่างหั้น ปอมันแจ้ง เจๆ ว่าป้อมเอ็นดูเปิ้นพ่อง บ่ฮู้อะ ฮ้องบ่เหยหรอ ฮ้องบ่เหยก็โดนอะ ปดหม้อขนมก็เปิดอะกะ ไปอยู่อย่างหั้น มันม่วน มันม่วนไปอย่าง แต่บ่าเดี่ยวนี้มันก็เหลือก้าอดีตความทรงจ๋ำ ถ้าศรัทธาญาติโยม เหลือก้าความทรงจ๋ำตี้ ถ้าเป๋นคนรุ่น 50 อยู่ใน 50 นะ อายุรุ่นลง 50 เนี่ย จะจ๋ำอดีต จะจ๋ำกลิ่นไอนี้ได้ ถ้า 50 ลงไปแล้วนี่ บ่ค่อยฮู้เต้าใด จะบ่ค่อยมีกลิ่นไอของปี๋ใหม่สมัยก่อน อาตมาเขานี่มันผ่าน 50 มาแล้ว มันได้ปะหมดแล้วเนี่ย ปี๋ใหม่ เปิ้นเล่นจาใด เปิ้นเล่นจาใด โอ้ เสียดาย กลับมาเถิดวันวาน กลับมาเถิดวันวาน วันวานยังหวานอยู่ ใค่หื้อมันปิ๊กมา แต่บ่าเดี่ยวมันโลกมันเปลี่ยนไปเหียละ โลกมันเป๋นโลกยุคโซเชียล โลกยุคอินเทอร์เน็ต เฮาอู้ไป อู้ไปมันก็ อู้ไปก็ไร้บอย อย่างนั้น คนโบราณว่านะกะเนาะ อู้ไปก็ไร้บอย อู้ย่อยก็โคพาวเวอร์นะกะ บ่จ้างจะอู้จาใด อ่ะ เจเจว่า ใค่ฟังละครก่อน 4 โมงนะ บ่าเดี่ยวนี้ 3 โมงเกิ่ง เจเจว่า วันนี้ขอทีมงานลุงอ้ายและสหาย มาเล่นละครหื้อฟังสักเรื่อง ขอเป๋นละครเพลงสักเรื่องเหรอ แล้วก็จาก 4 โมงนั้น จะอู้หยังก็อู้เต๊อะ เดี๋ยวประชาสัมพันธ์หื้อเปิ้นกำเดียวเนาะ ขายยาหื้อเปิ้นกำเดียวเนาะ เดี๋ยว ขายยาหื้อเปิ้นกำเดียว กำบ่ได้ขายยาก็บ่มีสปอนเซอร์ ไปลืมเน่อ ศรัทธาญาติโยม ตี้ม่อนพระศรีสองเมือง ดอยนางเกี้ยว วันตี้ 13 เปิ้นจะตานตุง เปิ้นจะตานตุงเน่อ ศรัทธาญาติโยมก็จะไปลืมไปฮ่วมไปทำบุญกั๋น เปิ้นจะตานจ้อน้อยตุงใจ๋ ลางพ่องก็ เอ๊ะ ต้านอาจ๋ารย์ ป้ออุ๊ยแม่อุ๊ยเปิ้นว่าอายุบ่เถิง 60 เฮาตานตุงบ่ได้ แม่นก่อ ได้ เยียะหยังบ่ได้ เผื่อไปเถิง 60 อะ อายุเฮาแน่ใจ๋กาว่าอายุเฮาจะเถิง 60 แน่ใจ๋กาว่าอายุคนเฮาเนี่ย มันตั้งมั่นอยู่เต้าใดเฮาฮู้ก่อ มีใผฮู้หรอ ศรัทธาญาติโยม อันนี้อาตมาบ่ได้ขวางโลก บ่ได้อู้หยังนะ เอาต๋ามถูกแต๊ๆ ละ เฮาจะไปฮู้ว่า เฮาจะเถิง 60 หรือว่าบ่เถิง เฮาอ่านได้ก่อ ฉะนั้นเมื่อมีโอกาสก็ตานไปเลย คนอายุหนุ่มใจ๋มันจะไหวไปตวยตุง มันเป๋นไปบ่ได้ มันแล้วแต่บุคคล มันอยู่ตี้ตั๋วบุคคล อยู่ตี้ใจ๋ของบุคคล มันบ่ได้เกี่ยวกับตุง ฉะนั้นญาติโยมอยากจะตาน ตานไปเลย เพราะปอยหลวงเนี่ย แต่ละเตื้อเนี่ย ปอยหลวงเนี่ย ศรัทธาญาติโยม กี่ปี๋มันเถิงจะมาครบรอบ มันบ่ใจ้ปี๋เว้นปี๋เมื่อใด เหมือนๆ เซินบางวัดบางวา 10 ปี๋ บางวัดบางวา 20 ปี๋ มีปอยหลวงเหียกำ อย่า แล้วเผื่อญาติโยมจะอายุ 60 อะ ก็เฮาบ่เถิงอี้หรอก ตานไปเต๊อะโยมเหย ถ้าไปฟัง ตานไปเต๊อะ เนาะ อันนี้ก็เปิ้นจะตานตุงวันตี้ 13 แล้ววันตี้ 18 19 20 18 19 20 18 ห้างน้อย อี้เต๊อะเนาะ ถ้าอู้ต๋ามโบราณนะ 18 ห้างน้อย 19 ห้างหลวง 20 เป๋นวันตาน อี้เต๊อะ อ้อ ปอยหลวงจะไปลืมเน่อ ตี้ม่อนพระศรีสองเมืองดอยนางเกี้ยวเนาะ แล้วก็วันตี้ 22 23 ก็จะไปลืมเน่อ สืบจะต๋าหลวงป้อสุจิตตานุรักษ์ คืนนี้หลวงป้อก็จะมาหื้อน้ำมนต์ ศรัทธาญาติโยม คืนนี้นะ หลวงป้อก็จะมาพระผายน้ำมนต์ ใผตี้จะเอาน้ำมนต์กับหลวงป้อ ก็เมื่อคืนนี้ เตื้อของอาตมา ของต้านอาจ๋ารย์หมดไปละ เอาตี้หลวงป้อเมื่อคืนปื๊น กิ๋นหมดแล้วก็ก้อยมาเอาของอาตมาวันอังคาร อังคารหน้าลองออกก่อนเนาะ อังคารหน้าอาตมาไม่รู้ว่าจะได้มาจัดหรือไม่นะ อังคารหน้าอาตมาต้องผ่อ อาตมาต้องผ่อ เปิ้นจะถ่ายทอดก่อ ผ่อเป๋นปอดก่อนเนาะ แล้วก็เจ้าหน้าตี้ประจ๋ำ เจเจ จะต้องผ่อเจ้าหน้าตี้ตวย จะต้องผ่อก๋านถ่ายทอดตวย อาตมาไม่มั่นใจ๋เนาะ ฉะนั้นวันนี้ศรัทธาญาติโยมก็ม่อมแจ้เอาตี้หลวงป้อก่อน ม่อมแจ้เอาตี้หลวงป้อก่อน วันนี้นะ เอานักๆ ไว้ก่อน เออ มีกิ๋นไว้ก่อน ศรัทธาญาติโยม อ้าว ไอ้ก้อนพร้อมเจิญ สวัสดีครับผม วันนี้ทีมงานลุงอ้ายและสหาย ครับ ผมขอกราบสวัสดีอ้ายก้อนโบครับ สวัสดีสวีดัส สวัสดีสลีปุตสุดวัก สวัสดีอ้ายก้อนโบเน่อครับ ป้ออ้ายโวเน่อ ไอ้เจ๊ คิงจะบอก ไอ้ก้อนธรรมดานี่คิงตึงบ่ได้กะ ไอ้ถามก่อน ขายหน้าต่อหน้าธารกำนันนะ ไอ้ตั๋วนี้ เปิ้นฝากมาถามว่า คนตี้เล่นละครนั้น เปิ้นจื้ออ้ายอะหยัง แหมนึ่งบอกออกอากาศตวยเน่อ นั่นหรอ เปิ้นจื้ออ้ายก้อนโว เป๋นลูกของป้ออ้ายโวนะครับ ก็คิงว่าไปแล้วก็แล้วไปกะ หื้ออ้ายบอกหยังแถม เออ ก็คิงบอกไปแล้วหลู อ่ะ ครับ วันนี้ผมมีละครประกอบเพลงนะ ละครประกอบเพลง เรื่องรักกับคนรถ ไงล่ะ วันนี้นะ ผมมีเพลงประกอบตวย เปื้อบ่หื้อเป๋นก๋านเสียเวร่ำเวลา ก็เจิญได้ฮับฟังจากคณะลุงอ้ายและสหาย โดยทีมงานของผม นายก้อนทอง รูปหล่อ รักกับคนรถ ว่าจะเป๋นจาใด เจิญฮับฟังได้ ณ บัดนี้ ครับ ในชีวิตผมนี้ ขึ้นเหนือล่องใต้ ขึ้นใต้ไปเหนือ ขึ้นเหนือล่องใต้ วันตกวันออกขอกใต้หนเหนือ ไปหมดครับ รถเหียกั๋น เปิดเพลงไป ฮ้องเพลงไป ต๋ามสไตล์อารมณ์ของบ่าวโสด หันก่อ เป๋นบ่าวอยู่เนาะ นะ โอ้ มา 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 คุณครับ คุณครับ ใผจะไปกับผม เออ ผมจะปาไปทุกตี้ เหนือใต้อีสานตกออก ไปหมดครับ เพราะว่ารถผมมี ไปเต๊อะผมบ่ เออ ป้อจายผมบ่หื้อขึ้น จะได้น่ะ ไปเต๊อะคนได้ก่อ บ่ได้ครับ ป้อจายผมบ่หื้อขึ้น ผมหื้อขึ้นก้าคุณผู้หญิง คุณผู้หญิง มาเลย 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 มาก่อนนั่งหน้า มาจ๊านั่งหลัง ถ้าบอกบ่ฟังก็ลงไปเต๊อะ โห อี้ก็มี ฮักกับคนรถ อนาคตจะเป๋นคุณนาย เออ รีบจองรีบหมาย ก่อนตี้จะมีคู่ครอง คนอย่างก้อนทองนี้ ใผจะไปตวยได้ทุกเมื่อครับ ถ้าเป๋นคุณผู้หญิงสวยๆ บ่คิดสักบาทครับ ถ้าว่าคนใดบ่งามเนาะก็บาท อันบ่งามสุดๆ ก็ 2 บาท อันตี้งามบ่เอาครับ มันเป๋นอย่างอี้ โอ๊ย ธรรมดา ธรรมดา นะ คนใดงามมันถูกเนื้อต้องใจ๋ จะเอาไปอยู่ตวยครับ ฮักกั๋นบ่ ฮักกั๋นบ่ กอดคอกั๋นไว้ รักกับคนรถ อนาคตจะเป๋นคุณนาย ยู ยู อะ ฝรั่งเอิ้นมา ว่าจะใดยู เจริญพร เข้า อาตมาขอโดยสารไปด้วยคนได้ไหม ปู่นี่มันมาแถมเลย อันนั้นมันเป๋นกำของตุ๊เจ้านะ อยู่ เออ อันนั้นมันเป๋นกำของตุ๊เจ้า บ่ใจ้กำของจาวบ้าน เหรอ อาตมาไม่รู้ ว่า เจริญพร โอ้ เอาละบ่เฮ้ย ยุ่งละ ยูไม่รับผู้ชายใช่ไหม แม่น ไอบ่ฮับป้อจาย แต่ผู้หญิงไอฮับ ถ้าอย่างงั้นก็ ยูก็เป็นพวกโตแมนเฮดสเน็ก ใช่หรือเปล่า ฮะ โตแมนเฮดสเน็กอีกอะ Yes โตแมนเฮดสเน็กมันแป๋ว่าอะหยัง ฮะ ยูตอบไอได้ก่อ มันแปลว่า ไอ้เฒ่าหัวงู ไอ้วอกปานต๋าย รักกับคนรถ อนาคตจะเป็นคุณนาย เงินทองพอมีใช้จ่าย เพราะรายได้ของพี่ ขึ้นเหนือลงใต้แสนสบายสุขี เพราะว่ารถเรามีมารัก กับพี่น้องจะสบาย มาเถิดมารักกับคนรถ อนาคตเธอจะแจ่มใส อย่ามัวรีรอไปเลยแม่ช่อมะไฟ อยากจะเป็นคุณนายมารักกับคนรถ ไปไหนไปเราไปด้วยกัน เธอกับฉันรักกันทรหด เงินเดือนเท่าไรจะยกให้น้องหมด จะไม่คิดคดทรยศความรัก มาเถิดมาเป็นแฟนคนรถ ขอสาบทว่าอกละไม่หัก อย่าทำหน้างอไปเลยแม่ช่อดอกฟัก หากน้องไม่รัก เดี๋ยวพี่ไล่ลงรถ เอายังไงจะเอายังไง พี่รักใครไม่เคยพูดปด เชื่อพี่เถิดน้องรับรองว่าไม่ใจคด มารักคนรถ อนาคตเป็นคุณนาย มาเถิดมาเป็นแฟนคนรถ ขอสาบทว่าอกเราไม่หัก อย่าทำหน้างอไปเลยแม่ช่อดอกฟัก หากน้องไม่รัก เดี๋ยวพี่ไล่ลงรถ เอายังไงจะเอายังไง พี่รักใครแล้วไม่เคยพูดปดเลย เชื่อพี่เถิดน้องรับรองว่าไม่ใจคด มารักคนรถ อนาคตเป็นคุณนาย อัน อะหยังก่อ ตะกี้ ตุ๊ลุงได้ยินว่าเพลงเนี่ย รักกับหัวมดอีกอะ คนรถ ตุ๊ลุงไปตี้ไหนมา โอ้โห ก็มันบ่ใจ้ มันได้ยินเนี่ยนะ ตะกี้นะ มาเถิดมารักกับหัวมด อย่า บ่ใจ้ เนาะ ตุ๊ลุง ตุ๊ลุง หัวมดนี่น้องแบกตุ๊ลุงว่าคนนั้นอะ ก็ได้ยินเนาะ ได้ยินมาเถิดมารักกับหัวมด เปิ้นว่ารักกับคนรถ บ่ฮู้ เฮาได้ยินอย่างอั้นอยู่ บ่าใจ้ ตุ๊ลุงยุ่งละเฮ้ย บ่ฮู้ หูซวกหูแซ่บ่ บ่ฮู้อยู่ ก็มันได้ยิน เออ อ่ะ ละครลุงอ้ายและสหาย เรื่องรักกับคนรถก็จบลงเพียงเต้าอี้ ผู้ร่วมงานของเฮามี ลุงอ้ายขายเป็ด ลุงอ้ายขายไข่เป็ด นายก้อนทอง ไอ้สี่หมื่น อุ๊ยหนานถา แล้วก็ทีมงานหลายๆ ท่าน ขอขอบพระคุณป้อแม่ปี้น้องตี้เปิดเครื่องฮับฟังอยู่ตังบ้านตังจอง โอกาสต่อไปถ้าว่างวันไหน ทีมงานนายก้อนทองจะมาเล่นละครหื้อป้อแม่ปี้น้องได้ฟังลำดับต่อไป วันนี้ขอความสุขสวัสดี จงมีแก่ป้อแม่ปี้น้องเฮาทุกท่าน หวัดดีครับ สวัสดีอยู่ เจริญพร อันปู่นี่ก็ อยู่เรียกอาตมาเหรอ เจ้เอ๋ย บ่เป๋นท่าละเจ้ เจริญพร อันนี้มันบ่ใจ้ฝรั่งเน่อ มันเป๋นบ่ากล้วยก๋า ฝรั่งที่โลกอะ มันบ่ใจ้ฝรั่ง มันเป๋นบ่ากล้วยก๋า ยุ่งแต๊ อ่ะ คลายเครียดเน่อ ศรัทธาญาติโยม อย่าคิดอะไรมาก เออ คิดแต่เพียงว่า สนุกสนานก็ปอละ ศรัทธาญาติโยมบ่ต้องคิดอะหยัง รายก๋านอาตมาเนี่ย มันเป๋นรายก๋านตี้คลายเครียด อันอาตมาจะไปอยู่กับวงธรรมะคลายเครียดได้จาใดเนาะ หื้อฟังกั๋นเอาม่วนก็ปอเน่อ วันนี้อาตมาภาพช่วงตี้สอง อาตมาภาพจะมาเล่านิทาน แล้วก็อาตมาภาพจะมีปัญหาถาม เนี่ย อาตมาจะมีปัญหาถาม หื้อญาติโยมได้สะสมคะแนน คะแนนนั้นอาตมาจะใส่ซองหื้อ ใผได้คะแนนเต้าใด แล้วอาตมาจะเอาไปทำบุญสถานีวิทยุวัดฝายหิน ปุ้น ปี๋หน้าปุ้น วันตี้เดือนมกราปี๋หน้าปุ้น 66 ดับเบิล 6 2566 ถ้าบุญอาตมามีนะ ถ้าบุญอาตมามี บ่ล่วงลับดับขันธ์ไปก่อนนะ อาตมาจะทำ จะฮ่วมบุญนี่แถม ช่วงตี้สองเนาะ อาตมาจะถามปัญหาแล้วก็เก็บคะแนน เอาคะแนนหื้อญาติโยม แม่บุญ แม่บุญ ถ้าฟังนี่เนาะ แม่บุญ แม่บุญจดวันตี้เมื่อคืนวันนั้น อาตมาได้ถามเปิ้น แล้วก็มีญาติโยมเปิ้นตอบมาได้ แม่พลอย แม่พลอยไพรินทร์ สุริยะ บ้านสีถ้อย อำเภอฝาง ได้ 2 คะแนนเน่อ ตี้เมื่อคืนวันอังคารนะ แม่พลอยไพรินทร์ สุริยะ บ้านสีถ้อย อำเภอฝาง เปิ้นได้ 2 คะแนน แม่บุญจดไว้เน่อ แล้วก็มีแม่สาย แม่สายเพ็ญทิพย์อีกอะ ลำปาง อันนี้ได้ 1 คะแนน แล้วก็แม่ศรีกูล บ้านหนองล่อง ลำปาง ได้เกิ่งคะแนน แล้วก็แม่เพ็ญขาวเตี้ย บ้านต้าจ๊าง เวียงหนองล่อง ละปูน ได้เกิ่งคะแนน อาตมาก็บ่จ้างจะใด มันเปิ้นโทรมาติดกั๋น อาตมาก็เลยหื้อสองเกิ่ง สองเกิ่ง แต่แม่พลอยไพรินทร์เนี่ย เปิ้นได้อยู่สอง แล้วก็แม่สายเพ็ญทิพย์ เปิ้นได้หนึ่ง แล้วก็แม่ศรีกูลได้เกิ่ง แม่เพ็ญได้เกิ่ง อาตมาก็บ่จ้างจะใดเนาะ เปิ้นโทรมาติดกั๋น แล้วก็เลยบ่จ้างจะใด ก็เลยว่าเอาหื้อคนเกิ่ง จะใดแม่บุญถ้าฟังจดกำเน่อ เนาะ ศรัทธาญาติโยมก็เอี้ยกะ มันม่วนดีนะ อาตมาว่านะ เฮาได้มาจัดรายก๋าน ได้มาผ่อนมาคลาย ศรัทธาญาติโยม เฮาได้มาผ่อนมาคลาย จะไปลืมเน่อ ปี๋ใหม่นี้ ปี๋ใหม่ตี้จะเถิงนี้นะ จะไปตี้ไหน ก็เดินตางโดยสวัสดิภาพและปลอดภัย วันอังคารตี้ 12 วันอังคารตี้ 12 นั้น อาตมาจะเปิดโอกาสหื้อป้ออุ๊ยแม่อุ๊ย ผู้สูงอายุตังหลาย บ่ใจ้วันอังคารตี้จะไปเจียงฮาย ไม่ใจ้ ไม่ใจ้ ไปเวียด เออ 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 ต๋ามหมอสว่างข้างหลังเนี่ย บ่ใจ้ วันอังคารตี้ 12 ใก้ปี๋ใหม่ละ วันอังคารตี้ 12 เมษายน อาตมาภาพจะเปิดโอกาสหื้อป้ออุ๊ยแม่อุ๊ยได้ปั๋นปอนปี๋ใหม่เน่อ ฝึกปอนไว้เน่อ ป้ออุ๊ยแม่อุ๊ยนะ ฝึกปอนไว้ วันอังคารตี้ 12 อาตมาจะงดสวดงดเตสน์ แล้วก็เปิดโอกาสหื้อป้ออุ๊ยแม่อุ๊ย ได้ปั๋นปอน ปี๋แล้ว ปี๋ตี้แล้วนี่ ก็มีหลายอยู่ตี้เปิ้นปั๋นปอน เออ อยากได้ยินยายพรปั๋นปอนนะ ยายพรข้ามกลับไปว่า ยายพร ยายพรเกียมปอนไว้เน่อ แต่บ่ใจ้วันนี้นะ เกียมปั๋นปอนหื้อลูกหื้อหลาน วันตี้ 12 เมษา ยายพรเน่อ เกียมไว้เน่อ คืนวันอังคารตี้ 12 เมษา อาตมาภาพจะเปิดโอกาสหื้อป้ออุ๊ยแม่อุ๊ย ผู้สูงอายุได้ปั๋นปอนหื้อลูกหื้อหลาน เมื่อปี๋ใหม่เฮาได้อวยปอนละ เมื่อปี๋ใหม่ขึ้นต้นปี๋ แต่ว่าอันนี้เป๋นปี๋ใหม่เมือง จารีตฮีตฮอยปี๋ใหม่เมือง เออ ก็จะเปิดโอกาสหื้อป้ออุ๊ยแม่อุ๊ย ลูกหลานมาตานขันข้าวปั๋นปอนว่าจะได้ ยาวสั้นเฮาบ่ว่ากั๋น เออ ยาวสั้นเฮาบ่ว่ากั๋น คะแนนว่า ได้เนื้อถ้อยกระทงความ เออ น้อยเหย กูก็บ่ว่าหยังมึง มึงก็บ่ว่าหยังกู ห่อนึ่งตับหมูเอามาหื้ออี่แม่เพ่ อันนั้นก็แป๋งกิ๋นนะหมดอะ ศรัทธาญาติโยม อาตมาจะถาม บ่ใจ้ จะอู้กับศรัทธาญาติโยม เวลาเหลือแหมหน้อย สังขารล่องปี๋นี้ ตรงกับวันปุ๊ดเนาะ 13 เมษายน นางสังขารนอนบนหลังควาย โอ้ สังขารปี๋นี้ขี้คร้านห่อ สังขารปี๋นี้นอนบนหลังควาย มือขวาถือค้อน มือซ้ายถือค้อนเหล็ก ลุกจากหนวันตก ไปสู่หนวันออกแจ่งใต้ ปี๋นี้นะ ดอก เปิ้นว่าดอกจงกลเป๋นใหญ่กว่าดอกตังหลาย เออ นางสังขารเหน็บดอกจงกลกั๋นเนาะ ดอกจงกลนี่ใผฮู้จักพ่อง เมื่อใผฮู้จักดอกจงกล ช่วงเปิดสายบอกหื้ออาตมาเน่อ ว่าคนเมืองเฮาฮ้องว่าดอกอะหยัง ดอกจงกล อาตมาบ่ฮู้จักนะ เปิ้นว่านางสังขารเหน็บดอกจงกล ดอกจงกลคือดอกอะหยัง อาตมาก็บ่ฮู้ ในกำเมืองเฮาว่าดอกอะหยัง แต่ภาคกลางเปิ้นฮ้องว่าดอกจงกล ถ้าใผตอบได้ ใผฮู้จัก แหมบื้นเน่อ ช่วงเปิดสาย ช่วงตี้สองนะ ช่วงตี้สอง บอกอาตมาตวย อาตมาก็บ่ฮู้หรอก อาตมาก็จะอาศัยใค่ฮู้ตวยอะกะ ขนมจ๊อกเป๋นใหญ่ ขนมไข่เป๋นพญา เออ ข้าวคั่วเป๋นใหญ่กว่าขนมแผ่นตังหลาย ว่าเล่นเน่อ ว่าเล่นเน่อ จะไปถือ จะไปฟังแล้วเอาไปแต๊นะ ว่าเล่นบ่ได้เน่อ เออ กำโบราณว่าปี๋ใหม่ปี๋นี้นาคหื้อน้ำสามตั๋วกะ ข้าวของจะบริบูรณ์ ของเหลืองจะแปง ของแดงจะถูก โอ้ จะได้ขายตุ๊ลุง เออ ของเหลืองจะแปงเหรอ เขาจะเอาไปแป๋งหยัง ไปแป๋งปุ๋ยบ่าย่ำใยเขากะ บ่ฮู้เน่อ ของเหลืองแปงนี่โล เฮาขายตุ๊ลุง โอ้ มันจะมีก้ามีขิงอะไร เขาจะเอาไปทำปุ๋ยบ่าย่ำใยเขาอยู่ บ่ฮู้ เอาหัว เออ ตุ๊ลุง โอ้ย เขาจะเอาตุ๊ลุงไปแป๋งฮ้า อันแป๋งฮ้าบ่มีใผกิ๋น นอกจากมีอย่างเดียวปุ๋ยบ่าย่ำใย เออ เอาไปแป๋งฮ้าอี้ ฮ้าคนอี้ เออ มันบ่แตกกั๋นตึ้งๆ กั๋นนั่น ไม่เหลือจิ๊บ เอาละอ่อนไปใส่ช่องแจ้แข็งนักกะกะ ฮะ ตุ๊ลุงอยากฉันบ่าเต้าอยู่ว่ะ บ่เอา บ่าเต้าตกนะ บ่เอา บ่เอา ฮู้ตันแต๊ เออ อ้าว อู้กั๋นไปอู้กั๋นมา เวลาหมดช่วงแรกของรายก๋าน อาตมาพักเบรกแป๊บนึ่ง พักกำเดียว ช่วงตี้สองก้อยมาปะกั๋น รอบต่อไป เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ทนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองม กลับ ชีวิตดับแน่นอน บนเชิงตะกอน ทุกคนต้องนอนที่นั้น ชีวิตยังมี ควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่น ต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาก็ได้พักฉันน้ำ เตียวไปเตียวมาแวดโฮงฉันเปิ้นนี่ แวดสถานีห้องส่งนี่ มาหยัง มานั่งเมินมันปวดขา ก็เลยเตียวเหียกำ ถ้ามันบ่ได้เตียวก็บ่ม่วนนะ เมื่อยามหนุ่มนี่นะ นั่งเต้าใดบ่เป๋นหยัง บ่าเดี่ยวนี้นั่งสักชั่วโมง 2 ชั่วโมง เอาละ ลุกบ่ใค่ขึ้นนะ มันสังขารธรรมเนาะ มันตึงบ่แน่นอนไปเหียติ๊กๆ สังขารของคนเฮานี่ นี่ก็จะเถิงปี๋ใหม่ก็จะแก่ไปแถมปี๋ละ ศรัทธาญาติโยม ปี๋ใหม่ก็จะแก่ไปแถมแล้ว ตี้ศรัทธาญาติโยมกั๋นว่า โอ้ ม่วนอกม่วนใจ๋นะ ต้อนฮับปี๋ใหม่ชัยโย จิกั๋นตมๆ ต๋ามๆ ก็เฮาก็ไล่อายุ เฮาก็ฮับความแก่มาแถมปี๋ มันบ่ใจ้ได้หนุ่มมาหรอก เนาะ บ่ใจ้ได้หนุ่มมานะ ได้ความแก่มาแถมปี๋ละ แต่ว่าเฮาบ่ฮู้ตั๋วบ่ได้ เฮาบ่ฮู้ตั๋วเฮาบ่ได้ กึ๊ดว่า เออ เป๋นก๋านสนุกนะ ปี๋ใหม่ 1 ปี๋ก็มีนึ่งเตื้อ เล่นกั๋น บ่ทบบ่ภาพ จิกั๋นไล่สังขาร สังขารล่อง สังขารล่อง แต่ก็ เออ แหมปี๋อะ ได้แก่ไปแถมแล้ว วันนี้ก็ อาตมาภาพจะมาเล่านิทาน หื้อศรัทธาญาติโยมเฮาได้ฟังกั๋น ก็คือนิทานในปี๋ใหม่เนี่ยเนาะ ในปี๋ใหม่เนี่ย มันจะอยู่ในธรรมอานิสงส์ปี๋ใหม่ เรื่องของสามเณรปล่อยสัตว์ สามเณรปล่อยสัตว์ ก็อยู่ในธรรมวัตรปื๊นเมือง ธรรมวัตรจากเรื่องอานิสงส์ปี๋ใหม่ ธรรมอานิสงส์ปี๋ใหม่เนี่ยมีหลายต๋อน ศรัทธาญาติโยม ธรรมอานิสงส์ปี๋ใหม่นี่มีหลายต๋อน ตั้งแต่ธรรมบาลมาจ๋นเถิงจายตุ๊กตะ จายตุ๊กตะได้ฉีกเสื้อ เอาแป๋งตุงปักเจดีย์ทราย แล้วก็ นางผู้เข็ญใจ๋ บ่มีหยัง เอาแป้ง ไปก๊านแป้งบ้านมาสละสลงพระธาตุพระบาทเจ้าเจดีย์ไม้สะหลีมหาโพธิ แล้วก็มาเถิงสามเณรปล่อยสัตว์นะ ทำอานิสงส์ปี๋ใหม่มีหลายต่อหลายต๋อน วันนี้อาตมาภาพก็จะได้นำเอานิทานตี้มาจากธรรมอานิสงส์ปี๋ใหม่ เรื่องสามเณรปล่อยสัตว์ มาเล่าหื้อศรัทธาญาติโยม เมินมาละ สมัยพุทธกาล ยังมีสามเณรรูปนึ่ง อันนี้อาตมาก็บ่ฮู้จื้อ จื้อจริงๆ อะ เพราะบางต๋ำราบอกว่าจื้อสามเณรสุขะ บางต๋ำราบอกจื้อสามเณรติสสะ ตกลงเปิ้นจื้ออะหยังแน่ ตกลงเปิ้นจื้ออะหยังแน่ บางต๋ำราบอกเปิ้นจื้อสามเณรสุขะ บางต๋ำราบอกสามเณรติสสะ แล้วเฮาจะยึดอันใดก็เอาไปว่าสามเณรรูปนึ่งก็แล้วกั๋น สามเณรรูปนี้เป๋นลูกศิษย์ของท่านมหาสารีบุตร ในสมัยตี้องค์สมเด็จพระพุทธเจ้าเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร สามเณรรูปนี้ อายุประมาณ 10 ขวบ เพราะเปิ้นบวชน้อยเนาะ เปิ้นบวชเมื่ออายุประมาณ 8 ขวบก่ะ เปิ้นบวชมานะ บวชอายุ 8 ปี๋ แล้วก็เปิ้นประมาณสักอายุสัก 10 เนี่ยก่ะ จะประมาณนั้นน่ะเนาะ ยามนั้น พระมหาสารีบุตรเถรเจ้า เปิ้นก็ฮู้ จะต๋าของสามเณรว่า สามเณรเนี่ยจะต๋ายในวันนี้ โด ด้วยกรรมวิบาก ด้วยกรรมจาติปางก่อนมาไล่ต้อน สามเณรจะได้เถิงมรณภาพในเมื่อค่ำวันนี้ จะเยียะใด พระมหาสารีบุตรจะบอกจะใด ก็อินดูเณรแต๊เน่อ แต่ถ้าบ่บอก ก็เปิ้นก็จะว่า โอ้ ยังบ่บอกไว้ล่วงหน้า บอกไปเน่อก็กั๋วว่าเณรจะเสียใจ๋ ในตี้สุดเปิ้นก็เลยบอกว่า ลูกเณร มาหาอาจ๋ารย์นี่กำลอ สามเณรก็ไหว้สา ไหว้สาครับ พระอาจ๋ารย์มีหยังกาครับ นี่เนาะ อาจ๋ารย์จะบอกอย่างใดดีหา ถ้าอาจ๋ารย์จะบอกไปเนี่ย ลูกเณรจะฮับได้ก่อ ครับ ลูกเณรเปิ้นก็ฮับได้ ลูกเณรเหย บ่าเดี่ยวนี้อาจ๋ารย์จ้วยหยังบ่ได้เน่อ ลูกเณรจะต๋ายในเมื่อแลงวันนี้ เณรน้อยก็ตกใจ๋ ผมเนี่ยกาอาจ๋ารย์ แม่นละ อายุของลูกเณรเนี่ยจะหมดในวันนี้ ในต๋อนแลงนี้ ขอหื้อลูกเณรไปลาโยมป้อโยมแม่เหีย ไปลาโยมป้อโยมแม่เหีย เพราะว่าจะต๋าลูกเณรเนี่ยขาดละ อายุของลูกเณรก็จะหมดในเมื่อแลงเนี่ย โอ้ กำนั้นก็เณรก็บ่ม่วนละเนาะ ไห้ไหว้ขออาจ๋ารย์ ว่าขอพระอาจ๋ารย์จ้วยผมบ่ได้กาครับ พระอาจ๋ารย์เปิ้นก็บอกว่า โอ้ เรื่องอย่างอี้มันเป๋นเรื่องกรรม อาจ๋ารย์จ้วยบ่ได้ เมื่ออาจ๋ารย์จ้วยบ่ได้ ลูกเณรก็ไห้ขอลาพระอาจ๋ารย์ เปื้อจะไปบอกหื้อโยมป้อโยมแม่ตี้บ้าน ยามนั้น สามเณรน้อยก็กราบลาพระอุปัชฌายะอาจ๋ารย์ แล้วก็เตียวไป เปื้อจะไปบ้านโยมป้อโยมแม่ ไห้ น่าเอ็นดู ไห้ ในขณะนั้น สามเณรน้อยก็ไปหันใส่ป๋า ป๋ามันติดอยู่ตี้ขี้เปอะ เพราะว่าน้ำมันบ่มี มันติดอยู่ขี้เปอะ ติดอยู่ตี้โคลนตมอะเนาะ สามเณรก็เลยลงไปงม แล้วก็เอามาพิจารณาว่า โอ้ ป๋าเหย มึงก็เหมือนกับกู บ่าเดี่ยวนี้กูเองก็จะเสี้ยงบุญ แต่ว่ามึงอะ ถ้ากูเอามึงไปป่อยตี้น้ำ มึงก็จะได้อายุคืนมา ส่วนว่ากูนั้นบ่สามารถตี้จะคืนมาแหมแล้ว แต่กูก็จะเอามึงไปป่อยตี้น้ำ ตี้แม่น้ำ สามเณรก็งมป๋าจากตี้โคลนตม จากขี้เปอะ เอาไปป่อยตี้แม่น้ำ แล้วก็เตียวไปแถม พอเตียวไปปรากฏว่าไปหันใส่นกติดเหี้ยว ไปหันใส่นกติดเหี้ยวนายพราน เออ สามเณรก็มาพินิจพิจารณาว่า เออ นกเหย เยียะหยังมึงต้องมาติดเหี้ยว มาติดบ่วงนายพราน เอาละ กูจะจ้วยมึง ขอหื้อมึงไปแล้วไปป๊นๆ เน่อ ว่าแล้วสามเณรก็แก้บ่วง แก้เหี้ยวนายพราน แล้วก็นกนะก็บินไป ไปได้แถมสักหน่อย ไปปะใส่แม่หมา สุมาเน่อ ไปปะใส่แม่หมา โอ้ มันบ่มีแฮงอะเนาะ มันจะต๋ายอยู่หั้นแล้วเหรอ มันบ่ได้กิ๋นหยังอะ หมาแม่ด้อง บ้านเฮาฮ้องว่าหมาแม่ด้อง หมาแม่ด้องนี่คือมันอย่างใด มันเลี้ยงลูกมันจ๋นผอมก้องด้อง อ๋อ หมาแม่ด้อง มันเลี้ยงลูกมัน ลูกมันลู่กิ๋นนมหมดอะ เออ ลูกมันลู่กิ๋นนมหมดอะ มันบ่มีน้ำนมแล้วอะ น้ำนมก็บ่มี จ๋นบ่ผอมก้องด้อง ข้าวก็บ่ได้กิ๋น หยังก็บ่ได้กิ๋น เป๋นหมาจรจัด หมาจรจัด โอ้ จะต๋ายแล่บ่ต๋ายแล่ละ หายใจ๋กระแวบกระแวบ ลูกมันก็ดูดนมแห้งหั้นน่ะ ลูกมันนะ ดูดนมแห้ง เอา แม่มันก็จะต๋ายแล้ว ทีนี้ สามเณรน้อยผ่านมา มาหันเข้าใส่ก็ เออ อนิจจาหมาเหย เอา อย่างใด บ่าเดี่ยวนี้มึงจะต๋าย ก็เหมือนกับชีวิตของกู เอ้ย ถ้ากูบ่จ้วยไว้ ลูกมึงก็จะต๋าย มึงก็จะต๋าย ฉะนั้น กูจะสำรอกเอาอาหารหื้อมึงกิ๋น ว่าแล้วก็สามเณรก็สำรอกออกมา สำรอกก็คือจกคอฮาก สุมาเน่อ เตื้อเปิ้นกิ๋นหยังอยู่เนาะ เปิ้นกิ๋นข้าวกากิ๋นหยังกา สุมาเน่อ สามเณรก็จกคอ ล้วงคอฮาก ฮากออกเป๋นก๋อง แม่หมาก็ได้กิ๋น ลูกหมาก็ได้กิ๋น ทำหื้อแม่หมาก็มีก๋ำลังขึ้นมา ปาลูกไปยังตี้ปลอดภัย เมื่อสามเณร เดินตางไปเถิงบ้าน ก็เล่าหื้อโยมป้อโยมแม่ฟัง ว่าลูกเณรจะต๋ายในเมื่อแลงนี้ ต๋อนแลงเนี่ย ลูกเณรจะต๋าย ป้อแม่ก็ใจ๋บ่ดีแหละ ป้อกับแม่ก็ใจ๋บ่ดี โดยเฉพาะแม่เนี่ย สู เอา ข้าใจ๋จ้วยลูกแล เยียะใดอะ ลูกจะต๋ายแล้วอะ สูจ้วยลูกแล แม่มันนะ แม่มันเหลี่ยมหน่อยหรอ แม่มันนี่เหลี่ยมหน่อย สูก็หาวิธี ข้าใจ๋โวยๆ ลูกเฮาจะต๋ายแล้ว สูตึงบ่กึ๊ดบ่ ก็จะหื้อข้าเยียะจาใด จะหื้อข้าเยียะจาใดอ่ะ เยียะใดก็ได้ ขอหื้อลูกเฮาบ่ต๋ายอีกอะ มาโวยวายต๋อนนี้จะได้หยังขึ้นมา แป๋งใจ๋ดีๆ ก่ะ โยมป้อของเณรนะ ว่าหื้อโยมแม่ก็แป๋งใจ๋ดีๆ ก่ะสูเหย จะไปโวยวาย เอาอย่างอี้ เผี้ยวผัดปัดกวาดบ้านจอง แล้วก็ปูสาลีตี้นอน แล้วก็นิมนต์เณรมานอนนี่ แล้วส่วนเรื่องอื่นเฮาก้อยว่ากั๋น อีกอะ แล้วก็ตึงโยมป้อโยมแม่นี่ก็ โอ้ เผี้ยวผัดปัดกวาดบ้านจอง เปื้อว่าสามเณรจะมามรณภาพ เมื่อสามเณรมรณภาพ สามเณรต๋ายไปก็ศรัทธาญาติโยมป้อแม่ปี้น้องตังบ้านตังจองเปิ้นก็จะมา เยียะก่ะ เผี้ยวผัดปัดกวาด สายยงสายใย กระโป๋งกระปุ้ง เผี้ยวหมดอะ เสร็จแล้วก็ปูสาดปูสาลีตี้นอน ฮ้ายน้ำต้นไว้ นิมนต์ลูกเณรนอนอยู่ นิมนต์ลูกเณรนอนอยู่หั้น บ่ต้องไปไหน แล้วตังป้อตังแม่ก็ไปขอปู๋จาเตียนเนาะ ฟั่งไปปู๋จาเตียนกับตุ๊เจ้า แม่มันนี่ไปหาป้อหนานบ่ ฟั่งไปหาป้อหนาน ป้อมันก็ฟั่งไปเซาะอุปกรณ์ ไปไหว้เจ้าตี้เจ้าดิน ไหว้ตี้ตึกตี้เต๊า ไปไหว้เจ้าตี้เจ้าดิน ป้อบ้านป้อจอง ไปขอเตียนป้อบ้าน ขอเจิญป้อบ้านเปิ้นลง ไปขอเจิญป้อบ้านเปิ้นลงก่อลูก ไปเอาเตียนวะ ขอเตียน ขอเปิ้นมนเตียนหื้อ ป้อบ้านเปิ้นก็ว่า เออ มันเป๋นกรรมเก่าของเปิ้นเนาะ มันมาตึกตะเอี้ยะ นี่นะ ป้อบ้านอันนี้ เจ้าทรงนะ เปิ้นว่ามันเถิงกรรมเปิ้นเนาะ เหลนเนาะ โอ้ จะใดก็ขอเจ้าป้อมนน้ำก็ เจ้าป้อต๋า ขอเตียนเต๊อะ เปิ้นก็แป๋งเตียนหื้อ มาก็ป้อแม่ก็ต๋ามเตียนหื้อ ต๋ามเตียน เตียนสะเดาะเคราะห์ปู๋จาโจ้กนั่นนะ เตียนสะเดาะเคราะห์ปู๋จาโจ้ก โห ปรากฏว่าประมาณสัก 4 โมง ปรากฏว่าลูกเณรบ่ต๋ายสักกำ โยม ป้อแม่ก็เข้าไปหาลูกเณร เป๋นจาใดพ่อง ลูกเณรก็อู้ได้แจบๆ บ่เป๋นหยังลอ โยมป้อโยมแม่บ่ต้องห่วง ป้อแม่ก็สาธุ ปากั๋นจิเตียนนะ จิธูปจิเตียน ไหว้ ทๆๆๆ มือปอจะแป๊บขอหื้อลูกเณรเปิ้นคืนนั่นนะ พอต๋อนมืดมา ค่ำเมื่อเข้านี่ละ จะกิ๋นข้าวน้ำข้าวแลงก็ไปหาลูกสามเณร ลูกเณรเป๋นจาใดพ่อง ลูกเณรบ่เป๋นหยังลอ โยมป้อโยมแม่ โอ้ ป้อแม่นี่หัวอก ดีอกดีใจ๋ ยามเตี้ยงคืนเข้าไปยื้อแถม ลูกเณรก็ยังอู้ได้ต๋ามปกติ จ๋นเถิงรุ่งเจ๊า ลูกเณรก็อู้ได้ต๋ามปกติ ป้อแม่ก็ได้ถามลูกเณรว่า ก่อนตี้ลูกเณรเนี่ย ลาอาจ๋ารย์ แล้วจะมาว่าจะมามรณภาพ จะมาต๋ายตี้บ้านเนี่ย ไปปะอะหยังพ่อง ไปทำบุญอะหยังพ่อง ลูกเณรก็บอกว่าไปปะใส่ป๋า มันอยู่ตี้มันจ๋มขี้เปอะ ก็เลยเอาป๋าไปป่อย แล้วก็ไปปะใส่นก ก็เลยเอานกไปป่อย ไปปะใส่หมา แม่หมาแม่ด้อง มันบ่ได้กิ๋นหยัง ก็เลยล้วงคอสำรอกออกมา ตะเอี้ย นอกนั้นลูกเณรบ่ได้ทำ นอกนั้นบ่ได้เยียะหยัง ป้อแม่ก็ โอ้ อันนี้ด้วยอานิสงส์อันป่อยสัตว์ ได้โผดสัตว์ ป่อยสัตว์เนี่ยลู ลูกเณรจึงบ่ได้เป๋นอะหยัง จึงบ่ได้ต๋าย ลูกเณรก็ลาไป ขอลาปิ๊กวัดปิ๊กวา ไปหาต้านอาจ๋ารย์ ต้านอาจ๋ารย์ก็ถามว่า โอ้ ลูกเณรบ่ต๋ายสักกำ เพราะอะหยัง ลูกเณรไปทำบุญอะหยังมา ลูกเณรก็เล่าหื้อฟัง แล้วก็บอกป้อแม่ก็ไปขอเตียนมาตวย ต๋ามเตียนหื้อตวย ก็อันนี้อาตมาก็สรุปได้เลยว่า เรื่องนี้ป้อแม่เปิ้นได้ต๋ามเตียนปู๋จา ก็เลยมีก๋านสะเดาะเคราะห์ปู๋จาโจ้กเนาะ ก็เลยมีก๋านสะเดาะเคราะห์ปู๋จาโจ้ก เฮาได้ป่อยสัตว์ ป่อยนก ป่อยป๋า เออ ถ้าจะมาในแนวเนี้ยเน่อ ตี้เปิ้นป่อยสัตว์ ป่อยสิ่งในปี๋ใหม่ ป่อยนก ป่อยป๋า แล้วก็ต๋ามเตียนสะเดาะเคราะห์ปู๋จาโจ้ก ถ้าจะมาในนิทานเรื่องนี้อะ แก น่าจะเป๋นอย่างอั้นเนาะ เออ เนี่ย เฮาทำบุญไปเนาะ สิ่งตี้มันจะเป๋น มันกลับบ่เป๋น สิ่งฮ้ายมันกลับก๋ายเป๋นดี ฉะนั้นก็ญาติโยมก็ทำบุญไปเน่อ ในปี๋ใหม่นี่นะ ใผมีโอกาสป่อยสัตว์ป่อยสิ่งก็ป่อย เปื้อหื้อเขาต่ออายุเขาตวย ต่ออายุเฮาตวยเนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมเนาะ เอาละ ต๋อนนี้ศรัทธาญาติโยม บ่าย 4 โมงกับ 22 นาที เอาละ วันนี้อาตมาจะถามปัญหาญาติโยมเน่อ ถ้าใผตอบถูก สายแรกมาโวยๆ สายแรกนี้ตอบก่อนเปิ้นและถูก ก็ได้คะแนนไป 2 คะแนน ถ้าตอบถัดมา ถ้าถูกก็ได้หนึ่ง แล้วก็ถัดมาก็ได้เกิ่งนึ่ง อันนี้อาตมาจะใส่ซองหื้อนะ อาตมาจะใส่ซองหื้อ แล้วก็เฮาจะทำบุญกั๋นตี้วัดฝายหินปู้นเน่อ เอาละ อาตมาจะถามปัญหาเนาะ หื้อศรัทธาญาติโยมตายมา ถ้าตายถูกก็ได้คะแนนไป แม่บุญ แม่บุญ กก จดไว้หื้อกำเน่อ แม่บุญ แม่บุญหรือว่าแม่พรป่าเส้าก็ได้จดกำเน่อ แม่พร แม่บุญเปิ้นถือฟังอยู่ละ จดกำเน่อ ถ้าใผได้คะแนนนะ เพราะอาตมาจะลืม มันเมินอยู่ ขอต้านตังสองเนี่ย บอกว่าแม่พรป่าเส้า บอกว่าแม่บุญจดไว้เลย อาตมาจะลืม แล้วฮอดเถิงนี้มาก็ตวงอาตมาพ่อง เออ คะแนนเปิ้นเน่อ อี้นะ อาตมาจะได้รวบรวมคะแนนเปิ้นไว้เนาะ อาตมาจะถามว่า เมื่อปี๋ 2531 ประเทศเพื่อนบ้านจะมาลู่เอาหมู่บ้านร่มเกล้าของประเทศไทย อันนี้บ่ยากเนาะ เมื่อปี๋ 2531 ประเทศเพื่อนบ้านจะมาลู่เอาบ้านร่มเกล้าของประเทศไทยเฮา เปื้อเอาไปเป๋นของเขา แต่วันนี้อาตมาอยากถามศรัทธาญาติโยมว่า บ้านร่มเกล้านั้นอยู่จังหวัดอะหยัง นี่ ฟังก่อนนะ ฟังก่อนนะ ฟังโทรมาเตื้อ เมื่อปี๋ 2531 ประเทศเพื่อนบ้าน มาทำสงครามเปื้อลู่บ้านร่มเกล้าของประเทศไทยเฮา วันนี้อาตมาภาพอยากถามว่า บ้าน เดี๋ยว อย่าพึ่ง อย่าพึ่ง บ้านร่มเกล้านั้น อยู่จังหวัดอะหยัง เดี๋ยวฟังช้อยกั๋นก่าโยม กอไก่ กอไก่ จังหวัดสุโขทัย ขอไข่ จังหวัดพิษณุโลก คอควาย จังหวัดนครสวรรค์ และงองู ต๋าใสมากๆ จังหวัดอุตรดิตถ์ อาตมาอยากถามว่าบ้านร่มเกล้านั้นน่ะ อยู่จังหวัดอะหยัง กอไก่ จังหวัดสุโขทัย ขอไข่ จังหวัดพิษณุโลก คอควาย จังหวัดนครสวรรค์ และงองู จังหวัดอุตรดิตถ์ เอา สายนี้ก็จะโทรแต๊เน่อ เจริญปอน ไหว้สาเจ้า แม่ ป้าน้อยจากนาคเจ้า โอ้ ยายน้อย เอ้า ตอบว่าพิษณุโลกเจ้า ขอไข่เนาะ เจ้า แล้วก็อันนั้นตี้ว่าดอกสะกล สะกลน่ะนะ ในหนังสือของวัดธาตุคำนี่เปิ้นว่านางนั้นจื้อนางกัญญา เอาอันถือดอกสารภี หรือว่าจื้ออันนั้นดอกตี้จื้อบาลีเนาะเจ้า ถ้าต้องเห็นเนาะ ครับ ครับ เออ แต่ในนี้เปิ้นบอกว่าถือดอกสารภีนะเจ้า ไหว้สาเจ้า อ้าว ยายน้อย อ้าว ยายน้อยตอบพิษณุโลก แต่ยังบ่เฉลยเตื้อ ยังบ่เฉลยเตื้อ อ้าว ใผตอบมา อ้าว ยายน้อยเปิ้นมาสายแรกนะ ยายน้อยนะ ข้อขอไข่ เอา ใผจะเอาข้อไหนก็ได้ อ่ะ ใผเอาข้อไหนก็ได้ เออ มาใหม่ โอ้ หั้น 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 เจริญปอน กราบไหว้สาเจ้า แม่พร เจ้า แม่พรตอบพิษณุโลกเหมือนกั๋น ต๋อนแรกว่าจะเป๋นเพชรบูรณ์ มันหนี เลยก็เอาพิษณุโลกอะเจ้า ขอไข่เนาะ เจ้า ลำดับสอง แม่พร จดกำเน่อ แม่พรเน่อ โอ้โห หั้น อันนี้เท่า อันนี้นี่ใผบ่ฮู้เน่อนี่นะ สายนี่นะ สายนี่จากใผ ครับ กราบไหว้สาครับ เออ ว่าใดเจเจ ขอตอบข้อขอไข่ครับ ขอไข่ ครับ ปาดเท่า อ้าว ครับ ขอบคุณ ขอไข่เต๋ม อ้าว ใผจะเอาข้อใดแหม อ้าว ขอไข่เต๋ม แต่อาตมาบ่เฉลยเตื้อ ขอไข่เต๋ม ขอไข่เต๋มสามละ ยังเหลือกอไก่ คอควาย งองู ตี้เหลือนะ กอไก่ คอควาย งองู เออ อ้าว เจริญปอน ไหว้สาเจ้าลุงเล้ง แม่จัน เจ้า พิษณุโลก เอาแม่จันเนาะ แต่บ่เอารางวัลเน่อ ฮะ แต่บ่เอารางวัล ตอบเล่นม่วนๆ จ้ะ อ๋อ ตอบเอาม่วนบ่ได้เนาะแม่จัน สมัยคอมมิวนิสต์น่ะจ้ะ อยู่กันขนาด ครับ ขอบคุณแม่จันเน่อ เจ้า ไหว้สาเจ้า แม่จันบอกว่าสละสิทธิ์ไม่เอารางวัล อ้าว ใผจะตอบข้ออื่นก็ข้อกอไก่เต๋ม เออ ข้อขอไข่เต๋ม ขอไข่เต๋ม เต๋ม มีก่อ เอ๊ะ อาตมาจะถามง่ายไปก่อ ก็มันก็อ้ากั๋นเนาะ เออ อ้าว มีก่อ มีตอบอยู่สี่ท่าน เท่า เอาเน่อ กำเดียวเน่อ อาตมาจะเฉลยก่อน เมื่อบ่มีใผตอบแล้วก็เฉลยเนาะ เมื่อปี๋ 2531 ประเทศเพื่อนบ้าน มาลู่เอาบ้านร่มเกล้าของประเทศไทย เปื้อจะเอาไปเป๋นของเขา ตี้อาตมาถามว่า อยากถามญาติโยมว่า บ้านร่มเกล้านั้นอยู่จังหวัดอะหยัง กอไก่ กอไก่ สุโขทัย ขอไข่ พิษณุโลก คอควาย นครสวรรค์ และงองู อุตรดิตถ์ คำตอบที่ถูกต้องคือข้อขอไข่ในเล้า เออ ข้อขอไข่ในเล้า บ้านร่มเกล้าอยู่จังหวัดพิษณุโลก เป๋นคำตอบที่ถูกต้อง ยายน้อยกาดนัด ได้ 2 คะแนน แม่พรป่าเส้าได้ 1 คะแนน เจเจ ได้เกิ่งคะแนน ส่วนแม่จั๋นเปิ้นสละสิทธิ์ แม่จั๋นเปิ้นบ่เอารางวัลเนาะ เปิ้นว่าตอบเอาสนุกเนาะ แม่พรก็ได้ แม่บุญก็ได้ จดเอาเนาะ จดกำเนาะ ยายน้อยกาดนัดได้ 2 คะแนน แล้วก็แม่พรป่าเส้าได้ 1 คะแนน แล้วก็เจเจได้เกิ่งคะแนน เอาละ อาตมาจะเอาหมู่เนี้ยไปสะสม แล้วเฮาจะได้ไปทำบุญสถานีวิทยุ 104 ในปี๋หน้าเนาะ เอา อันนี้เปิดสายทั่วไปแล้วเนาะ เปิดสายทั่วไปละ เอา ใผจะโทรมา ใผจะโทรมา 089 214 0135 เอา อาตมาจะเปิดสาย เปิดสายแล้วเด้อ เปิดสายแล้วเด้อ อ้าว อันนี้เปิดสายแต๊ละ เอา โทรเข้ามาเลย อ้าว 089 214 0135 เจริญปอน เจริญปอน ติดแล้วเน่อ ครับ ไหว้สาครับ โอ้โห ไอ้พงษ์ ไอ้พงษ์ ไอ้พงษ์ป่าซางมาแล้ว ไอ้พงษ์ป่าซางมาแล้ว มาแล้ว ปี้พรสักกำนี่ ปี้พรเอาคะแนนไปโหได้ 1 คะแนนนี่ น่ากะ โอ้ ไหว ไหว ข้ออยู่ก้ามีก้านี่ ฮะ เดี๋ยวเน่อ เดี๋ยวเน่อ วันนี้มีแล้วเนาะครับ ปัญหามีข้อเดียวนะก้า ครับ ครับ เอาไว้อันวันต่อไปเนาะ ครับ ผมหื้อกำลังใจ๋นะครับเน่อ เอา ขอบคุณเน่อ ไอ้พงษ์เน่อ ไหว้สาครับ ไหว้สาครับผม ขอบคุณ ขอบคุณ ไอ้พงษ์เน่อ ไอ้พงษ์ป่าซางมาแล้ว โอ้โห 8 5 6 2 วันนี้มันกะก๋านยายน้อยเน่อ เจเจ ครับ ว่าจะใด กราบไหว้สาครับ เออ เพื่อกำลังใจ๋ตุ๊ลุงวันนะครับ อ๋อ ยินดีเน่อ เพื่อกำลังใจ๋เณรรักเฮาเหมือนกั๋นนะครับ ขอบคุณ เพื่อกำลังใจ๋ก้อนโลตวยนะครับ ปู๊นมันมีในรถปู๊น มันมีนี่ละ เพื่อกำลังใจ๋ป้ออ้ายโวเหมือนกั๋นนะครับ อ๋อ แจ้ เออ อุชาว่าบ่ปากแจ้ไง ครับ ไหว้สาเน่อ เออ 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 วะ เอ๊ะ เขาสองสามคนนี่นะ ก็หันหน้าก่อ นี่แต่ 3 3 2 2 1 0 5 เจริญปอน เจริญปอน นมัสการเจ้า ยายพร โอ้โห ยายพร ยายพรมาแล้ว ว่า เดี๋ยวว่าเบอร์นี่เหรอ ฮะ ไปเอี่ยวบ้านลุงชิดมาเลย เออ ไปเอี่ยวมา มันอ้อได้เลยแบบนี้ มันฮ้อนเนาะ ยายพร น่ากะ เดี๋ยวได้ยิน เดี๋ยวได้ยินจะรู้อ่ะ เออ ซื้อในย่างมาแกงเนี่ย เออ มาละ โยมไปหาท่านมหา อาจารย์ อาตมาอยู่วัดเด็ก วัด คนบอกให้อยู่ อันน่ะ ท่าน หายน่ะล่ะ เออ หดน้ำดอกว่าติดอะ หดน้ำดอก อะไร อ๋อ ครับ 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 เออ อ้าว อ้าว ขอบคุณยายพรนะเน่อ ขอบคุณนักๆ เน่อ ยายพรหังบ่ปิดวิทยุอะ ยายพรเหย เออ มันก็โอนอ่าน โอนอ่านน่ะ ยายพรก็ สุมาเต๊อะ เออ หั้น หั้น แม่อุ้ยอิน แม่อุ้ยอิน มาแล้ว แม่อุ้ยอิน แล้ว อันนี้นะ แม่อุ้ยจะว่าอย่างเน่อ ว่ามาเลย ตังแม่สาวสะเมิงนี่ตี้ว่า คนอายุ 60 บ่ดีตานตุงเลยนะ ตังนี้นี่เปิ้นถือว่าคนเกิดวันพุธบ่ดีตานตุง หั้น คนเฒ่าเปิ้นบอกเนาะ หั้น วันพุธวันเดียว วันนั้นบ่เกี่ยวกับอายุเจ้า ตะอี้นะเจ้า ไหว้สาเจ้า ขอบคุณ ขอบคุณอุ้ยอินเน่อ มันบ่เกี่ยวแล้วแม่เหย อันนี้นะ อู้เถิงว่าเกิดวันไหนก็เปิ้นใค่ตาน เยียะหยังไป เฮาไปริดรอนสิทธิของเปิ้น เปิ้นใค่ตาน หื้อเปิ้นตานดีกว่าบ่ เออ แม่พลอย แม่พลอย เจ้า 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 เออ แม่พลอย แม่พลอยฟังอยู่นะ เออ เจ้า หื้อกำลังใจ๋ท่านอาจ๋ารย์เพ็ญรักษ์เน่อ อ้าว น่ากะ เอ้า ยินดีนักๆ แม่พลอย เจ้า แก่ไหว้สาเจ้า ท่านอาจ๋ารย์ ขอบคุณ ขอบคุณแม่พลอยเน่อ แม่ เจ้า พลอยไพรินทร์ สุริยะเนี่ย โอ้โห เปิ้นมาสีถ้อย อำเภอฝาง จังหวัดเจียงใหม่ มาละ ฝางมาละเน่อ แม่พลอย แม่สีทอนยังบ่มาเตื้อเน่อ แม่สีทอน แม่สีทอนบ่ตันตอบปัญหานี่ตะกี้ แต่แม่สีทอนบ่ตันสักกำ เจริญปอน อ้าว จากไหน ครับ ไหว้สาครับ เน้น ป้อหลวงวินเนาะ ครับ ฟังปัญหาตะกี้ เปิ้นจะตอบอันนี้ เปิ้นจะตอบเฟซบุ๊กใจ้กะ ฮะ เฟซบุ๊กใจ้กะ เอา พิษณุโลกกะ ร่มเกล้าอะ พิษณุโลกกะ ร่มเกล้าอะ เออ อำเภอชาติตระการน่ะ เออ อันเนี้ย แล้วตี้ตอบว่า ตอบมันหนีเนาะ โอ้ ตะกี้ก็ ครับ ครับ หม้อขนาดอะ กำลังใจ๋เน่อ ฮะ ยายน้อย ยายน้อยหม้อขนาดอะ โจ้โละมา เออ เอาเนาะ เอานะ ครับ ยายน้อย ยายน้อย ก๋ำลังใจ๋เน่อ เน่อ ครับ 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 ยินดีป้อหลวงวินเน่อ เออ เข้ามาเลย เจเจ ครับ เออ จะเข้ามาก็เข้ามาเลย บ่ต้องเคาะหรอก ตึงฮู้อยู่ เออ สุมาเต๊อะ ครับ สุมาเต๊อะ ป้อหลวง ครับ เน่อ ครับ เออ เอาล่ะ 0892140135 วันพูกก็ไปเอาคะแนนกั๋นตี้ 104 แถมเน่อ ศรัทธาญาติโยม วันพูกนี้บอกว่าคะแนนเพลง คะแนนธรรมะ วันพูกนะ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านอาจ๋ารย์เพ็ญรักษ์ แม่พร ฟังอยู่เน่อ อันนี้จากตางใดก่อ ป่าบงเวียงฝาง เออ เจ้า แม่พรเนาะ เจ้า แม่พรเจ้า แม่พร แม่พร ป่าบง เป๋นก๋ำลังใจ๋หื้อนะเจ้า ครับ วันตี้ 22 นี้ไปก่อ แม่พร เจ้า ปะกั๋นแล้วเจ้า กราบไหว้สาเจ้า เอา สาธุเจ้า ขอบคุณ แม่พร แม่พร บ้านป่าบงเวียงฝาง แล้วก็มีแม่พร แล้วก็แม่ศรีพรเนี่ยคนนึ่งนะ แม่ศรีพรตี้โทรมาวันนั้น เปิ้นอยู่ไหนก็แม่โจ้อีกก่อ วันนั้น อ้าว โทรเข้ามาได้แถม 0892140135 อ้าว มาแถม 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 เหลือเวลาแหม 20 นาที ดูเวลาอาตมานักอยู่ เหลือเวลาแหม 20 นาที เอา ใผจะโทรมา 0892140135 โทรมาเน่อ หลวงพ่อนิพนธ์ นิมนต์ครับ 0618857449 49 เจริญปอน ไหว้สาเจ้า เณรลักษณ์ จากตางใด เณรลักษณ์นี่แม่โทรมาจากแม่คือเน่อ แม่คือดอยสะเก็ดเนาะ เจ้า อ๋อ แม่ว่าจาใดหา เณรลักษณ์ยังบ่อู้เรื่องปี๋ใหม่มันหมดๆ อะ มาตึกหั้นอยู่แต๊ ปี๋ใหม่อะ ปี๋ใหม่ตี้วันสังขาร บ้างวันเน่าวันเสียอะหยังสังขารอะหยังตี้ไหนอะเจ้า เออ มันบ่เสี้ยง แต่มันบ่เสี้ยงกาแม่ บ่เสี้ยง บ่แม่น ยังบ่เล่าเสี้ยงๆ แม่จะได้ฟังน่ะ โอ้ ขอสุมาเต๊อะ เฮาก็ว่าเฮา เออ ยินดี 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 เอาไว้มีโอกาสวันว่างเนาะ วันว่างจะมาเล่าหื้อเนาะ วันใดตี้เปิ้นหื้อแตนก็จะมาว่าแหมเนาะ เจ้า แม่จื้อแม่หยัง แม่จื้อแม่หยัง แม่อภัยเจ้า แม่อภัย แม่คือเจ้า เออ ขอบคุณแม่อภัยนักๆ เน่อ เจ้า อีกะ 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 เออ เตือนกั๋นพ่อง เตือนกั๋นพ่อง ขอบคุณ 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 แต่ เออ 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 อ่ะ เนี่ย มันเป๋นอย่างเอี้ย อี่แม่เขา ฟังเปิดวิทยุ นั่น เอา 097 อะหยังหาหมอ เอา ไปตางใดละ 097 น่ะ เออ ยายน้อยกะ แม่นก่อ ยายน้อย ไม่ใจ้กะ 097 เนี่ย แม่นก่อ เจริญปอน ไหว้สาเจ้า อ้าว จากตางใด อ๋อ บ้านแม่ย้อยเจ้า บ้านแม่ย้อยเนาะ แม่ย้อย อำเภอสันทรายเจ้า แม่สมผัสกะ แม่หยัง ฮัลโหลเจ้า เออ เออ ได้ยินแล้ว แม่สมผัสกะ โอ้ แม่หยัง เจ้า บ้านแม่ย้อย เออ ตางวิทยุ ตางพัดลมแหละแม่เหย โว้ว่า โว้ว่า แล้วมันจะไปฮู้กั๋นจาใดเล่า อี่แม่เหย เออ พัดลมก็ดีเปิด วิทยุก็ดีเปิด อาตมาก็เลยบ่แจ้งจะอู้จาใด เจริญปอน ไหว้สาครับ เณรลักษณ์ อ้าว ป้อหนานปอนเนาะ ครับ อ้าว ป้อหนานปอน ป้อหนานปอน บ้านทาดอนจอย ครับ เป๋นก๋ำลังใจ๋เน่อ ฟังอยู่ ฟังอยู่เนาะ ป้อหนานเนาะ ครับ ครับ เออ อยู่ อีกะ หลังวัดพระธาตุมหาชัยนี่ครับ อันกะ ครับ บ้านผมอยู่หลังวัดพระ นี่ ครับ ครับ ไหว้สาครับ ครับ โอ้ ขอหื้อขายเตียนได้นักๆ เน่อ ป้อหนานเน่อ ครับ หื้อเปิ้นมาซื้อ หื้อเปิ้นมาปู๋จาเตียนนักๆ เน่อ ปี๋ใหม่นี่นะ ครับ ยินดีป้อหนานเน่อ ครับ ครับ เอาป้อหนาน เปิ้นมาปู๋จาเตียน อุ่นหนาฝาข้างเน่อ ป้อหนานเน่อ นาละกะปานากะวาสะสุ เออ โอ้ ป้อหนานเปิ้นเริ่มเขียนเตียนแล้วกะ เปิ้นเริ่มเขียนเตียนแล้วลอ เดี๋ยวนี้เปิ้นจะมาปู๋จาเตียนกั๋นแล้วลอ โต้ บ่ว่าจะเตียนคัดเลือกกา เตียนปี๋ใหม่กา นี่เนาะ หั้น เดี๋ยวกั๋นเน่อ 675 เจริญปอน ไหว้สาเจ้า เอ้า จากตางใดแม่ อ๋อ โทรมาใหม่ จากแม่ย้อย บ้านแม่ย้อยเจ้า แม่ย้อยเนาะ เจ้า แม่นิพาเจ้า แม่นิพาอี้เนาะ เจ้า เบอร์ตะกี้แม่นก่อ เบอร์ตะกี้แม่นก่อ แม่โทรตะกี้นะเจ้า มันบ่ได้สักอัน มันก็เลยโทรมาใหม่ บ่ใจ้ว่าบ่ได้ อี่แม่บ่ปิดพัดลมนึ่ง อี่แม่บ่ปิดวิทยุนึ่ง มันเข้าโหว่ว่า โหว่ว่า เออ เจ้า อันบอกเพื่อน ฝังเกลือแม่ฝังแล้วเน่อ มันอันเดือนออก 6 ค่ำ อันเดือนออกค่ำนั่นน่ะ ฝังแล้วเนาะ ฝังเรียบร้อยละ ฝังแล้วเนาะ เออ เจ้า ฝังแล้วเจ้า นั่นน่ะ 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 ปี๋แล้วก็ฝัง ปี๋นี้ก็ฝัง นะ พอฝังแล้วมันก็มาจริงๆ อะ เจ้า เออ มันก็มาจริงๆ อะ วันนั้นน่ะ เจ้า เออ น่ะ ยินดีแม่เน่อ เจ้า ฟังกู้เตื้อเลยเจ้า แต่เนี่ยบ่ได้โทรมาบ่ได้ เออ อนุโมทนาเน่อแม่เน่อ เจ้า ไหว้สาเจ้า แม่ นี่พาอี้กะโทรมาเปื้อความแน่นอนนะ ตะกี้นี่มันเป๋นพัดลม มันเป๋นพัดลมนึ่ง แล้วก็เป๋น แม่บ่ปิดวิทยุนึ่ง มันก็เลยสูญสารลุกอุ่นอาน อันพัดลมก็โว่ว่า โว่ว่า อันใดเป๋นอันเบาบ่ฮู้เนาะ โอ้ สายใต้เฮาอย่างดักวิทย์เนี่ย ฮะ สายใต้เฮาอย่างดักวิทย์ แม่เพนเขา แม่สุเกี้ยวเขา หายไปไหนหมดสายใต้เฮา เขาตามมาเป๋นหมด ฮะ สายใต้เฮาอย่างหายแซบ เออ ดอยหล่อจอมตองนี่ เขาตามมาเป๋น ดอยหล่อจอมตอง เวียงหนองล่อง บ้านโฮ่ง หายหมด อ่ะ ใผมีตังสายใต้ใผฟัง อ่ะ โทรมาเน่อ สายใต้เฮาดักปิ้งเนี่ยเดี๋ยวนี้ กาว่าวิทยุบ่า วิทยุ ไอ้สถานีบ่ดีกา อย่างใดกา ดี กา ฟองมันนะ กา แฮะ ก็แล้วอย่างสายใต้หายแซบหมดอะ เอ้า คะกั๋นไปเน่อ อ้าว โทรมาได้อยู่เน่อ 089 214 0135 อ้าว โทรเข้ามา โทรเข้ามา มีก่อ เมื่อค่ำนี่มัน เมื่อแลงนี่มันบ่ปอกลืนนะ ศรัทธาญาติโยม เมื่อแลงนี่บ่ปอกลืนเต้าใด เพราะหยัง เปิ้นเมาไปกัดแลง เมาไปกัดแลง เปิ้นเมาไปเซาะซื้อ พ่องก็ซื้อผักหวาน พ่องก็ซื้อมดส้ม เนาะ เออ เนาะนะ เดี๋ยวก่อนเน่อ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าเณร อ๋อ จากตางใดแม่ จากบ้านโฮ่งเจ้า เออ บ้านโฮ่งกา เจ้า ตองฝายดอยแดนเจ้า ตองฝายดอยแดนเนาะ เจ้า เออ ติดต๋ามประจ๋ำเน่อ แม่จื้อแม่หยังแม่ รอจดเบอร์โทรบ่ได้ ก็บ่ได้สักเตื้อ ก่ำลังได้บ่าเดี่ยวเนี่ยเจ้า ฮะ โอ้ ก่ำลังได้เบอร์โทรเนี่ยเจ้า เออ ก็เลยโทร เป๋นก่ำลังใจ๋เน่อ ครับ ครับ อี่แม่จื้อแม่หยังก่อ แม่ แม่สายพิณ เออ เจ้า แม่สายพิณนี่เนาะ เจ้า ตองฝายดอยแดน เคยทำบุญกับต้านแล้วเน่อ อ๋อ กา เจ้า ถวายปัจจัยกับต้านแล้วเจ้า เออ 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 ตี้พุทธศรีคีรีปู้นเจ้า ถวายปู้นเจ้า โอ้ หั้นน่ะ เอาตี้ไปพุทธศรีคีรีเจ้า โอ้ เออ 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 อันเนาะ ครับ ครับ ช่วงนี้ก็บ่ได้ค่อยไปไหนเนาะ นั่นน่ะ ก็โควิดเนี่ย โควิด วิด วิด เจ้า เจ้า มีก่ำลังใจ๋เณรเน่อ อ้าว ยินดีเน่อ แม่เน่อ เออ เจ้า ก็เดี๋ยวบอกเณรแหมกำนึ่ง ดีมากๆ เลยเณร อีดูผู้เฒ่าตี้เปิ้นอยู่บ้านน่ะ เปิ้นงอม เออ จัดรายก๋านอี้นะเจ้า เออ ขอบคุณเน่อ มีธรรมะเจ้า ครับ มีธรรมะ ครับ มีหยังหื้อคนเฒ่าได้ฟังกั๋นเนาะ ครับ เจ้า เป๋นก่ำลังใจ๋เณรเน่อ ขอบคุณเน่อ กราบไหว้สาเจ้า แม่สายพิณ แม่สายพิณ ตองฝายดอยแดน โอ้ อี้กะ นึกว่าสายใต้เฮาห่างหายแซบอะ สายใต้เฮาอะ เออ อย่าง 568 เอามีไหน เออ เจอตี๋ เอาล่ะ เอาล่ะ เจอตี๋ เจริญปอน แม่จันสม นมัสก๋านเจ้า แม่สม ใค่หัวหยัง ใค่หัว ใค่หัวสะพะสะเปะกะ สายใต้มาก็สายเหนือจะไปเด้อ มาเลย อ่ะ ไหนก็ได้ อ้าว สายเหนือไป สายเหนือฟังตลอด อ่ะ สายเหนือนี่ แต่เฮาก็ฟังเปิ้นม่วนดีอะ สายเหนือตึงแน่นอนอยู่แล้ว สายเหนือบ่เดือดร้อน สายเหนือเฮาอะ เนาะ แม่สมเนาะ เจ้า อันนี้ ซาว 2 ซาว 3 นี่ก็ปะกั๋นเนาะ ปะกั๋นเนาะ ปะกั๋นเนาะ เจ้า ก็เข้ามานี่นะ เข้ามาเหอะ เหียกำนี่ฮู้กั๋นละ คือกำลังใจ๋นะเจ้า ขอบคุณแม่สมเน่อ เจ้า นมัสก๋านเจ้า แม่จันสมมณีจาก แม่ปานี มม มีไหน มม หายแซบเน่อ ม เออ มม มม หายแซบนี่ วันนี้นี่ นะ วันนี้มันบ่กลืน ศรัทธาญาติโยม สายเหนือก็ปอดี สายใต้ก็บ่ค่อยมีวันนี้ อ้าว มา มาคะกั๋น เร็วๆ เออ ก็เดี๋ยวเวลาหมด เหลือเวลาแหมสอง บ่ใจ้ เหลือเวลาแหม 11 นาที แหม 10 นาที 097946 ยายน้อย 97 ยาย 2 ว่าจาใด เจริญปอน โอ้โห เม้ง จากตังใด โอ้ ผมอยู่แม่อายนี่ แม่อายเนาะ ครับผม มาเดินสันต้นมื้อน่ะ สันต้นมื้อแม่อายเนาะ ครับผม ก็ มันหยังมันจะยากขึ้นเหรอ ฮะ ติดยากกะ เออ โอ้ ก็ห่างจะนักนี่นะ สายบ่ใจ้กลืนนะ เออ สายบ่ใจ้กลืนนะ มันไกลอะโยม ฮะโยม ฮะ ฮะ นั่นหวา เออ อี่ป้อ อี่ป้อ เออ นั่นหวา อี่ป้อจื้อป้อหยัง ป้อคำ เออ ป้อคำนี่เนาะ ครับผม เออ นะ เพราะว่าเจ้านะ หลายเตื้อนะ เออ หลายเตื้อเนาะ เออ มันติด มันติดเฮ้ย มันติดเตื้อ ติดบ่าเดี่ยวเนาะ ครับ เออ ติดแล้ว ติดแล้ว เอ้า ขอบคุณป้อคำเน่อ อนุโมทนาเน่อ ครับผม ต๊ะ เปิ้นถ้าจะเกี้ยวหมากตวย เออ เปิ้นถ้าจะเกี้ยวหมากตวยนะ เหลือเวลาแหม 4 นาที ใผจะโทรมาหาอาตมา 089 214 0135 ขอบคุณแม่ แม่อำไพอีกอะ แม่คือตะกี้นะ ตี้ว่า เออ ลูกเณรบ่เล่าปี๋ใหม่หื้อมันเสี้ยง เดี๋ยววันไหนตี้ว่างๆ เดี๋ยวอาตมาจะมานั่งอู้หื้อฟังแหมเนาะ เออ ขอบคุณเน่อ มันบางทีมันก็ลืมนะ บางทีมันอู้มันติดพันน่ะ ศรัทธาญาติโยม อาตมานี่เป๋นคนอย่างนึ่ง มันขี้อู้ติดลมไปตางนอก พอมันติด ติด ติดแล้วมันก็บ่จ้างเยียะใด แล้วมันอู้ไปก็ มันลืมไปเหีย เปื้อกึ๊ดใจ๋ได้ โอ้ เอี่ย มันต้องมีคนเตือนเหียพ่องก่อน ถ้าบ่มีคนเตือนเนี่ย อาตมาเป๋นคนขี้ลืม เออ ขอบคุณ ขอบคุณ เออ มีอยู่ก่อ มีโทรเข้ามาแหมสักสายนึ่งเน่อ สักสาย สักสาย วันนี้เดี๋ยวเจเจมาจ้วย กำว่าได้เกิ่งคะแนนนี่ตึงบ่มาหรอ เจเจว่านะ ได้เกิ่ง มาละ ตะกี้ว่าก็จะไปคาบอยู่ปู๊นนี่หรอ ก็บ่ได้เกิ่ง ถ้าผมบ่ได้ผมบ่มา ได้อยู่ ได้อยู่ วันนี้โชคเป๋นของเจเจเน่อ ข้อขอไข่วันนี้นะ เออ เอ๊ะกะ เอางองู วันนั้นน่ะ ไปเอางองูต๋าใสมามาบ วันนั้น เออ ปี้พิสมัยเฮา เออ ปี้ใหม่เฮาหายแซบเนี่ยวันนี้ ปี้ใหม่เฮาไปตางใดหา ฝนบ้านเปิ้นตกก้า ปี้ใหม่เฮาหายแซบวันนี้เนาะ เออ มีก่อนี่ บ่มีอาตมาจะปิดแล้วนะ เพราะว่าเวลาเหลือน้อยเดียว บ่ เออ บ่ อ้าว มีแล้วบ่ มีอาตมาจะพักแล้วนะ เออ ขอบคุณเน่อ บ่มีอาตมาจะปิดก่อน ได้ละ ได้ละ เอาละ ก็จะไปลืมเน่อ งานตี้เฮาจะใก้เข้ามาเถิงนี้นะ ก็คืองาน สองงาน สองงาน สองงานซ้อนกั๋น จะว่าซ้อนก็บ่ใจ้ ห่างเหลื่อมกั๋นไปน้อยเดียว งานเปิ้นจะตานตุงเน่อ วันฮือนี่นะ ตี้ 13 วันอาทิตย์ เปิ้นจะตานตุง แล้วก็วันตี้ 18 19 20 เป๋นงานปอยหลวง วันปอยหลวง ม่อนพระศรีสองเมืองเนาะ 18 ห้างน้อยเนาะ 19 ห้างหลวง วันตี้ 20 ตาน เอี้ยลูก อย่างแต่ก่อนเฮาเป๋น นี่เปิ้นก็ถือว่าเอี้ยเหรอ วันห้างน้อยห้างหลวงตาน แล้วก็ 22 23 ก็งานของหลวงป้อเนาะ คืนนี้ก็ศรัทธาญาติโยมจะไปลืมเน่อ ถ้าเอาน้ำมนต์ตี้หลวงป้อเน่อ คืนนี้นะ แล้วก็วัดอาตมาก็วันตี้ 16 เมษาเน่อ วันตี้ 16 เมษาเป๋นงานวัดอาตมาเนาะ เนี่ยก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋น วันปากปี๋เน่อ วันเปิ้นกิ๋นแก๋งบ่าหนุนกั๋นนั่นนะ ตี้วัดอาตมาเนาะ อันนี้ถ้าใผอยากจะมาฮ่วม ก็อนุโมทนาบุญเน่อ อันนี้อาตมาก็จัดกั๋นภายใน บ่ได้จัดกั๋นนักหนาจารีหยัง แต่ถ้าใผศรัทธาญาติโยมจะไปฮ่วมก็อนุโมทนาบุญตวย วันนี้ขอศรัทธาญาติโยมเฮาเนาะ เวลาอาตมาหมดลงเพียงเต้าอี้ อาตมาจะต้องนำเอารายก๋านอำลาจากศรัทธาญาติโยมไปก่อน ขออนุโมทนากับ ท่านเจ้าหน้าตี้ทุกสถานีตี้เอื้อเฟื้อเวลาหื้อกับอาตมาภาพ เอาไว้วันใดว่างๆ วันใดเปิ้นฮ้อง มาเน่อ อาตมาก็ก้อยมาแถม วันนี้ก็ขอความสุขสวัสดีจงมีแก่ศรัทธาญาติโยม อยู่ดีกิ๋นหวานตานต้อม กิ๋นข้าวกิ๋นน้ำหื้อลำๆ เน่อ วันนี้ขอหื้อมีโจค มีลาภ ผาบแป๊เสียยังอามิสข้าศึกศัตรูทั้งปวง หื้อท่านตังหลายอยู่ดีมีสุขเหมือนกั๋นจุ๊ผู้จุ๊คนนั้นจุ่งจักมี อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง